జయము పొంది వీరుడని సేవ చేయుటకు అభిషేకించుమయ్యా. వీరుడని సేవ చేయుటకు అభిషేకించుమయ్యా. పరిశుద్ధాత్ముడా శక్తి కుమారి పరిశుద్ధాత్ముడా శక్తి కుమారి మొదటి యుగంలో మొదటి ఆశ్చర్యం జరిగిందో మొదటి యుగంలో జరిగినట్టు ఆశ్చర్యం జరిగిందో ఆదిలో జరిగిన విధముగా ఆదిలో జరిగిన విధముగా వరదానములే వరదానములో రగులుకొని నేను వాక్యము ఎదుగుటకు వరదానములో రగులుకొని నేను వాక్యము ఎదుగుటకు కడవరి వర్షము మారిగా దేవా కడవరి వర్షము మారిగా దేవా లోకాశలతో పోరాడి మేము సాతాను శక్తిపై జయము పొంది మేము వీరుడని సేవ చేయుటకు అభిషేకించుమయ్యా. వీరుడని సేవ చేయుటకు అభిషేకించుమయ్యా. పరిశుద్ధాత్ముడా శక్తి కుమారించు. పరిశుద్ధాత్ముడా శక్తి కుమారించు. ఈ శక్తి మాకు కావలసినది ప్రభువా నీవు ఎరుగుదవు. ఈ శక్తి మాకు కావలసినది ప్రభువా నీవు ఎరుగుదవు. పరిశుద్ధాత్ముడా శక్తి కుమారించు. పరిశుద్ధాత్ముడా శక్తి కుమారించు. దేవునిగా Father Lord Jesus, we thank you. Hallelujah. Hallelujah. పరిశుద్ధాత్ముడా పరిశుద్ధాత్ముడా శక్తి కుమారించు. పరిశుద్ధాత్ముడా శక్తి కుమారించు. ఈ శక్తి మాకు కావలసినది ప్రభువా నీవు ఎరుగుదవు. ఈ శక్తి మాకు కావలసినది ప్రభువా నీవు ఎరుగుదవు. హల్లెలూయా. స్తుతించండి స్తుతించండి స్వరమెత్తి స్తుతించండి. జీసస్ యువర్ గ్రేట్ ఫాదర్.
ప్రేమ కలిగిన మా తండ్రి, చేతులు పైకెత్తి దేవాది దేవునికి వందనాలు చెల్లిస్తాను. పరిశుద్ధ ఆత్మదేవుడు మనకు తోడుగా ఉండాలని, ఆత్మీయ అనుగ్రహములు ఎదగాలని దేవుడు మనల్ని సమకూర్చాడు. పరిశుద్ధాత్మని మిమ్మల్ని తీసుకుని వచ్చేదని నేను నమ్ముచున్నాను. వాడుకోవడానికి ప్రైజ్-ది-లార్డ్, హల్లెలూయా, ఉన్నతముగా వాడడానికి ఎదురు చూస్తున్న దేవుని పరిశుద్ధాత్మ మీ మధ్యలో క్రియ చేయను గాక. హల్లెలూయా. పరిశుద్ధాత్మ దేవుని అత్యున్నతమైన దేవు హల్లెలూయా నడిపింపు మన మధ్యలో ఉండును గాక. మన మధ్యలో సీనియర్ డాక్టర్ అయిన కరుణాగర్ మన మధ్యలో ఉన్నారు. డాక్టర్ గారి ముందుకు వచ్చి ప్రార్థన చేయాలని మనవి చేస్తున్నాను. స్తోత్రం స్తోత్రం స్తోత్రం. మహోన్నతుడా, మహాగణుడా, నీ నామమునకు మహిమ చెల్లును గాక తండ్రి. ఈ దినాన్ని వచ్చి నీకు వందనాలు నాయన. మమ్మల్ని సజీవుల లెక్కలో ఉంచి నీ కృపలో కాచి కాపాడి ఈ దినం వరకు నాయన మమ్మల్ని నడిపించిన విధానాన్ని బట్టి నీకు వందనాలు చెల్లిస్తున్నాం అయ్యా. ఇంతవరకు ఆరాధన ద్వారా నీవే మహిమ పొందినందుకు వందనాలు అయ్యా. వాక్య పరిచర్య జరుగుతుండగా నీవే మాతో మాట్లాడవలసిన వేడుకుంటున్నాం. జీవగల వాక్యమునైనా సియోను నుండి పంపి తండ్రి మమ్మల్ని మార్చవలసిందిగా వేడుకుంటున్నాం అయ్యా. జీవగల సాక్షులను నాయన ఎంతో మందిని రక్షించిన ఆయన, ఎంతో మందిని ఆయన స్వస్థపరిచి తండ్రి, ఎంతో మందిని ఆయన నీ నాయన అగ్నిజ్వాలలా మార్చుమని నీ నామమున ప్రార్థన చేస్తున్నాను. థ్యాంక్ యూ లార్డ్ అయ్యా. ఈ నామానికి వందనాలు చెల్లిస్తున్నాను. సమస్త ఘనత మహిమ ప్రభావాలు నీవే పొందు, నీకే మహిమ ఆరోపిస్తూ జరగనున్న కార్యక్రమం ద్వారా నీ కృపలో భద్రపరచుమని నడిపించుమని, ఏ ఆటంకము లేకుండా ప్రతి ఒక్క అంధకార దురాత్మ శక్తులను యేసు నామమున బంధిస్తూ అయ్యా నీ నామమున ప్రార్థన చేస్తున్నా. ప్రార్థన ఆలకించినందుకు వందనాలు చెల్లిస్తూ సమస్తం నీకే చెల్లిస్తూ యేసు నామమున అడుగుచున్నాము తండ్రి. ఆమేన్. అందరూ కూర్చోండి. ప్రైజ్ ది లార్డ్. హల్లెలూయా, హల్లెలూయా. పరిశుద్ధాత్మ దేవుడు ప్రైజ్ ది లార్డ్, హల్లెలూయా, మనల్ని ఇదివరకు నడిపించాలి. ప్రైజ్ ది లార్డ్. మీ అందరికీ వందనాలు. నాకు తెలుసు మొదటి దినమే నేను అనాలనుకున్నా, మనకు ఇప్పుడు మన సౌకర్యం లిమిటే ఉంది. ఇంకా కావలసిన మనకు దాని సగం ప్లాట్ కూడా మనం ఉన్నాం. ఇంకా ముందుకు సాగిస్తాం. బాత్రూము, టాయిలెట్ అన్ని సౌకర్యాలు వచ్చే మీటింగ్ వరకు అవుతుందని నేను నమ్ముతున్నాను. హల్లెలూయా, హల్లెలూయా. ఒక ఏసీ హాలు, లిఫ్ట్ ఇవన్నీ ఇక్కడ అవుతాయి. హల్లెలూయా. ఎంతమంది వచ్చినా ఉండడానికి స్థలం కలుగుతుంది. హల్లెలూయా. ముందు కూర్చొని ప్రేసలో అన్ని విశాలమైన భోజనం చేసుకొని మీటింగ్ ప్రతి వారం జరిగే విధముగా పరిశుద్ధాత్మ దీనిని నడిపిస్తారని నాకు తెలుసు. హల్లెలూయా. ఇదొక ప్రారంభం మాత్రమే. హల్లెలూయా. 5 సంవత్సరములో దీని గురించి ఆలోచించిన ప్రారంభించినప్పుడు శూన్యత మాత్రమే ఉంది, ఏం కనబడలే. ప్రైజ్ ది లార్డ్. ఒక ప్రవక్త వచ్చి ప్రవచించారు, ఊరిగొండ నుండి 7 కిలోమీటర్ల లోపు మీకు ఒక స్థలం ఇవ్వబోతున్నామని. ప్రైజ్ ది లార్డ్. మీరు ఒక అద్భుతం వినాలా. ప్రైజ్ గాడ్, హల్లెలూయా. ఈ స్థలము ఓనర్ ఈ రోజు వస్తామన్నారు. ఓనర్గా ఉండే డేవిడ్ దామోదర్ గారు, మీకు చాలా మందికి తెలుసు. ఆయన నాతో చెప్పారు, ఈ స్థలం అమ్మడానికి మేము ప్రార్థన చేస్తున్నా, మీరు కూడా పోయి ప్రార్థన చేయండి అని, പ്രാർത്ഥന ചെയ്യുമൻ. ഇത് വിൽക്കാൻ പോവുക. ഈ സ്ഥലത്തിന് വേണ്ടി പ്രാർത്ഥിക്കാൻ പറഞ്ഞു. నేను వచ్చి ప్రార్థన చేశాను. నేను అంత గమనించలే. వచ్చి ప్రార్థన చేసిపోయాను. ప్రార్థన చేసిపోయిన మరలటి రోజు ప్రార్థించుకు పోయేది పిట్టే దోసం എൻ്റെ അടുത്ത് അദ്ദേഹം വന്നു. మరలటి రోజు ఆయన వచ్చి చెప్పారు, నేను ఇది అమ్మడానికి ఉన్న, నేను అడిగిన ఎందుకు అమ్ముతారు అని చెప్పి 1,35,00,000 ఇస్తామనుకున్నాను. నాకు నేను అనుకున్న 10 లక్షలు 20 లక్షలు దానికన్నా ఇక్కడ శక్తి ఉంది నాకు.
నేనన్నా ఈయన పోనీ అనుకున్నా. మంచి ప్రేమ మా మధ్యలో, మంచి స్నేహితులు. కాబట్టి నేను కొనను అని చెప్పి పంపవద్దు అనుకుని నేను మనసులో అనుకున్నా, మంచిగా ఏం చేస్తా, పంపించేస్తా. కాఫీ తాగిన తర్వాత నేను ఒక ధర చెప్పాలా బాస్ గారు అని అడిగిన. అని ఇప్పుడు చెప్పండి అని. 1,35,00,000 చెప్పినది తక్కువ వస్తుందా? నేను 70 లక్షలు ఇస్తా. ఆయన ఏదేమైనా వెళ్ళిపోతారనుకోని నేనేమన్నా 70 లక్షలు ఆయన ఏమన్నారు కదా, తీసుకోండి. మీరు చప్పళ్ళు కొడుతున్నారు. ఒక్కటేసారి ఇక్కడి నుంచి మండలేచింది నాకు. నేను చెప్పినది ఎందుకు తెలుసా? 70 లక్షలు ఈయన వెళ్ళిపోతారు. నా మాట పడిన తర్వాత అప్పుడు నేనేమన్నాను తెలుసా? బాస్ గారు, అట్లయితే నీకు నమ్మకం ఉంటే మీకు నమ్మకం ఒక పని చెయ్యి, పైసలు ఏమి ఇయ్యం, నా పేరు మీద రిజిస్ట్రేషన్ చేసి ఇవ్వండి, నేను మళ్ళీ ఇస్తామన్నా. అని అన్నాడు. చేస్తామన్నారు. అక్కడ కూడా చిక్కిపోయినాను. ప్రైసులో మళ్ళీ ఒక్కటి మార్గం. ప్రైసులో నేనన్నా, మీ ఈ పైసలు మొత్తం హల్లెలూయా 6 నెలలలోపు నేను ఇచ్చేస్తా. ఆయన రిజిస్ట్రేషన్ చేసి ఇచ్చారు. ఒక చిన్న కాగితం మీద రాపియలేదు. నేను పైసా ఇస్తానని ఒక చిన్న కాగితం మీద రాయలే. ప్రైసులో హల్లెలూయా 6 నెలలకి 18 రోజు ఉండగా మొత్తం పైసలు ఇవ్వగలిగింది. హల్లెలూయా హల్లెలూయా. నాకు తెలుసు దేవుడు అప్పచెప్పిన స్థలమే ఇది. నాది కాదు, దేవుని కొరకు సమర్పించిన స్థలమే. మీరు ధైర్యంగా రావచ్చు. నేను ఒక కళ నేను ఇప్పుడు మీకు చెప్తున్నా. ప్రైసులో ఒక 100 మంది పాస్టర్లకు ఇల్లు కట్టాలని ఆశ ఉంది ఈ ఏరియాలోనే. ప్రైసులో ఎవరికి సంతోషం రావట్లేదు? ప్రైసులో హల్లెలూయా. విధవరాలను ఇక్కడ తీసుకువచ్చి పోషించాలని ఉంది. విధవరాలంటే ముసలతనములు ఉన్నవారు, ఇదన్నీ వృద్ధాప్యములో ఉన్నవారు, ఇదన్నీ కళలే. ఆమేన్. ఈ కళ ఇక్కడ ఈ రోజు నెరవేరింది కదా, అది కూడా నెరవేరుతుంది. మీరు కూడా కలగనండి. ఏం చెయ్యు? కలగనండి. చెప్పండి, పక్క ఉన్న వారితో చెప్పండి, కలగనండి. హల్లెలూయా. ఏం కదా? ఆ స్వప్నం కాదు. హల్లెలూయా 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 హల్లెలూయా. నేను ఆ రోజు సంఘములో ఉన్న వారికి తెలుసు. ప్రైసులో 7 కిలోమీటర్ల లోపు స్థలం ఇస్తామన్నా నేను బండి నడిపించి చూస్తే 4.5 కిలోమీటర్లు మాత్రమే ఊరు ఉండొచ్చుంది. ఆమేన్. అలాగనే ఇక్కడ ప్రైసులు ఆ స్థలం కనబడుతుందా? హలో, కనబడుతుందా? మేమది కొన్నా, రాళ్ళు విసిరేసిరంతే. దీని మీద నిలబడి చుట్టూ ఏం చేసిన, రాయి వేసిన. ప్రైసులో అదన్నీ మాదే. హలో, ప్రైసులో హల్లెలూయా. అదన్నీ మాదే. దేవుడు ఏమన్నారు? అబ్రహాంతో వెడల్పుగా పొడవుగా నడుమన్నారు, అది నీకు ఇస్తామన్నారు. పెద్ద పెద్ద క్రూసైడ్, ఒకలాపూర్ క్రూసైడ్ జరుగుతుంది ఇక్కడ, సంవత్సరం జరుగుతుంది. హల్లెలూయా. వీల్ చైర్ లో వచ్చిన వారి స్వస్థత పొందుతారు. క్యాన్సర్ వ్యాధులు వెళ్ళిపోతారు. ప్రపంచంలో ప్రఖ్యాతిగాంచిన దేవదాసులు ఒకలాపూర్ లో అడుగు పెడతారు. హల్లెలూయా. ఇదన్నీ దేవుని ఆత్మ చేత జరుగుతుందని నేను నమ్ముచున్నాను. హల్లెలూయా. ఎలాగ జరుగుతుంది? ఆత్మ వలన. ప్రైజ్ ది లార్డ్. హల్లెలూయా. శక్తితో కాదు, బలముతో కాదు, దేవుని ఆత్మతో అవుతుంది. పరిశుద్ధాత్మ దేవుడు ఈరోజు మనతో మాట్లాడాలని మనం ప్రార్థనతో ఉంటాం. హల్లెలూయా. ఇంకా మనం శక్తి పొందును గాక, ఇంకా పరలోక శక్తితో మనం అభిషేకించబడను గాక, ఆత్మ చేత నడిపించబడను గాక. దేశం స్వస్థత పొందాలి. మత్తు పదార్థం వాడుకుంటున్న వారు హల్లెలూయా అది విడిచిపెట్టాలి. అలాగే మత్తులో జీవితం చిక్కిపోయిన కుటుంబాలు యేసుక్రీస్తు నామములో స్వస్థత పొందాలి. ఎవరు స్వస్థతలోనికి నడిపిస్తారు తెలుసా? దేవదాసులు, దైవ అభిషేకం కలిగిన వారు. ఈరోజు ఈ వాక్యం చెప్పండి అండి.
పునరుద్ధాన శక్తి తాకుతున్నప్పుడు స్వస్థత కలుగుతుంది. పునరుద్ధాన శక్తిని తాకుతున్నప్పుడు హల్లెలూయా హల్లెలూయా దేశానికి స్వస్థత కలుగుతుంది. పునరుద్ధాన శక్తి కలుగుతున్నప్పుడు ప్రాణం తిరిగి వస్తుంది. దాని కొరకు దేవుడు మనల్ని దీవించునుగాక. పాస్టర్ సామ్సన్ ఈ సమయంలో వాక్య పరిచర్య చేయబోతున్నాడు. ప్రైజ్ ది లార్డ్ హల్లెలూయా. ఈరోజు పాస్టర్ జెస్సీ అమ్మ గారు మన ట్రాన్స్లేషన్ చేస్తారు. జెస్సీ ప్రైజ్ ది లార్డ్. పాస్టర్ ఈరోజు చాలా మాట్లాడారు కాబట్టి చప్పట్లు కొట్టి పాస్టర్ సామ్సన్ మనం ఆహ్వానిస్తాం. పాస్టర్ జెస్సీ Praise the Lord. Hallelujah. Praise the Lord. Hallelujah. ఈ നല്ല രാത്രിക്കായി ദൈവത്തെ സ്തുതിക്കുന്നു. ഈ మంచి സമയത്തിന് ബట్టి నేను దేవునికి వందనాలు చెల్లిస్తున్నాను. ഇന്ന് പകലിൽ നിങ്ങളോട് ഒരുമിച്ച് സന്തോഷിപ്പാൻ, പ്രത്യേകിച്ച് ഈ വൈകിയ സമയത്ത് നിങ്ങളോട് ഒരുമിച്ച് വചനവുമായിട്ട് നിൽക്കാൻ കഴിഞ്ഞതിൽ ഒത്തിരി സന്തോഷമുണ്ട്. ఈ పగటి వేళలో మీతో కలిసి సంతోషించడానికి, ఈ సాయంకాల సమయంలో మీతో దేవుని వాక్యం తీసుకొని ముందు నిలబడడానికి దేవుడు సహాయం చేసినందుకు నేను దేవునికి వందనాలు చెల్లిస్తున్నాను. సంతోషం ఉంది. എത്ര പേര് ഇന്ന് രാത്രി സന്തോഷത്തോടെ ആയിരിക്കും? ఎంతమంది ఈ రాత్రి సంతోషంగా ఉన్నారు? പാസ്റ്റർ പറഞ്ഞ കാര്യങ്ങളൊന്നും കൂടുതലായിട്ട് മനസ്സിലായില്ലെങ്കിലും എനിക്ക് മനസ്സിലായി ഒത്തിരി വലിയ സ്വപ്നങ്ങൾ ദൈവദാസനുണ്ട്. పాస్టర్ గారు చెప్పిన విషయం ఏమి నాకు ఎక్కువ అర్థం కాలేదు కానీ, హల్లెలూయా, పాస్టర్ గారు చెప్పిన విషయం ఏది కూడా నాకు ఎక్కువ అర్థం కాలేదు కానీ చాలా కళలు ఉందని నాకు అర్థమైంది. വലിയ സ്വപ്നങ്ങളോടെയാണ് കർത്താവിന്റെ ദാസനോടെ ആയിരിക്കുന്നത്. చాలా కళలతో కూడా దేవదాసులు ఇక్కడ ఉంటున్నారు. ഹല്ലേലൂയ. പ്രൈസ് ഗോഡ്. హల్లెలూయా హల్లెలూయా. Amen. Praise God. హల్లెలూయా. ഇന്ന് രാത്രിയിൽ വലിയ പ്രതീക്ഷയോടെ നമുക്ക് കാത്തിരിക്കാം. ఈ రాత్రి కాలం చాలా ఆశతో దేవుని సన్నిధానములో మనం ఎదురు చూస్తాం. അടുത്തിരിക്കുന്ന ആളുടെ കൈ കൊടുത്തിട്ട് പറഞ്ഞ പ്രതീക്ഷയോടെ കാത്തിരിക്കുക. పక్క ఉన్న వారికి చేయి కలిపి చెప్పండి, నిరీక్షణతో దేవుని సన్నిధానములో ఉండాలని. പ്രതീക്ഷയോടെ കാത്തിരിക്കുക. ఆశతో ఎదురు చూస్తాం. ദൈവത്തിന്റെ സന്നിധിയിലാണ് നമ്മൾ എല്ലാവരും ആയിരിക്കുന്നത്. మనమందరం దేవుని సన్నిధానములో ఉంటున్నాం. ഇന്നലെ മീറ്റിംഗ് ആരംഭിച്ച സമയം മുതൽ ഇതുവരെയും ദൈവത്തിന്റെ സാന്നിധ്യം നമ്മൾ അനുഭവിച്ചുകൊണ്ടിരിക്കുകയാണ്. నిన్నటి దినం ఈ మీటింగ్ ఎప్పుడైతే ప్రారంభమైనో ఆ సమయం నుంచి దేవుని సన్నిధి మనం అనుభవిస్తున్నాం. ചില നാളുകളായിട്ട് പ്രിയ ദൈവദാസന്റെ ഹൃദയത്തിലുള്ള ഒരു വലിയ ആഗ്രഹത്തിന്റെ ഒരു സഫലീകരണമാണ് ഇവിടെ നമുക്ക് നടന്നുകൊണ്ടിരിക്കുന്നത്. చాలా రోజు నుంచి దేవదాసుని హృదయములో ఉన్న ఒక కోరిక అది ఈ రోజు ఇక్కడ జరుగుతుంది. എന്റെ ഹൃദയത്തിലുള്ള ആത്മഭാരം എറണാകുളത്തുള്ള എന്റെ പിതാവ് ജോണിക്കുട്ടി പാസ്റ്റർ അടുത്ത് വന്ന് താൻ ഷെയർ ചെയ്തു. അങ്ങനെയാണ് ഇങ്ങനെ ഒരു മീറ്റിംഗ് ക്രമീകരിക്കുന്നതിനെ കുറിച്ച് ചിന്തിക്കുകയും ഞങ്ങൾ എല്ലാവരും ഇവിടെ കടന്നു വരികയും ചെയ്തത്. తన హృదయములో ఉన్న కోరిక నా నాన్నగారు జోనికుట్టి పాస్టర్ గారి దగ్గరికి వచ్చి తన హృదయములో ఉన్న కోరికని పంచినప్పుడు ఆ కోరికని బట్టి ఈ సమయం మీతో కలిసి మేము దేవుని పరిచర్యలో ఉంటున్నాం. പ്രിയ ദൈവദാസൻ എയർപോർട്ട് വരെ വന്നതാണ്. പക്ഷെ വരാനായിട്ട് കഴിഞ്ഞില്ല. ശാരീരികമായ ചില അസ്വസ്ഥതകൾ ഉണ്ടായി. എങ്കിലും താനാണ് ശക്തമായിട്ട് തന്റെ കീഴിലാണ് ഞങ്ങൾ എല്ലാവരും ആയിരിക്കുന്നത്. എങ്കിലും തനിക്ക് വരാൻ കഴിഞ്ഞില്ലെങ്കിലും ദൈവം വലിയ കാര്യങ്ങൾ ഇവിടെ ചെയ്യുന്നത് ഓർത്ത് ദൈവത്തെ മഹത്വപ്പെടുത്തുന്നു. ప్రియ దేవదాసుడు ఇక్కడికి రావడానికి ఎయిర్పోర్ట్ వరకు వచ్చారు కానీ శరీరములో కొంచెం బాగలేక తన ఇంటిలో ఉంటున్నారు. కానీ తన కింద మేము దేవుని పరిచర్యలో తనతో కలిసి ఉంటాం. ഓരോ തടസ്സങ്ങൾ ഉണ്ടാവുമ്പോഴും ഞങ്ങൾക്ക് മനസ്സിലായ ഒരു കാര്യം, എന്തോ ദൈവം ഇവിടെ ചെയ്യാൻ പോവുകയാണ്. ఒక్కొక్క మాటలో ఇబ్బంది కలుగుతున్నప్పుడు మాకు అర్థమవుతుంది ఇక్కడ ఏదో గొప్ప కార్యం దేవుడు చేయబోతున్నారు. വിശ്വസിക്കുന്നുണ്ട്. ఎంతమంది ఇది నమ్ముతున్నారు? ദൈവം അത് ചെയ്തുകൊണ്ടിരിക്കുകയാണ്. దేవుడితో చేస్తా ఉంటున్నారు. ഇസ്രായേൽ ജനം ഒത്തിരി നിലവിളിച്ചുകൊണ്ടിരിക്കുകയാണ്. ఇశ్రాయేల్ ప్రజలు చాలా ఏడుస్తున్నారు. അവരൊത്തിരി കരഞ്ഞുകൊണ്ടിരിക്കുകയാണ്. వారు ఏడుస్తున్నారు.
അവർ കാണുന്ന മണ്ഡലങ്ങളിലൊന്നും ഒരു വ്യത്യാസവും ഉണ്ടാകുന്നില്ല. వారు చూస్తున్న స్థలాల్లో ఏది కూడా ఏది మార్పు వారికి కనిపించడం లేదు. അവർ നോക്കുമ്പോൾ ഫറവോൻ ഇങ്ങനെ എല്ലാ ദിവസവും അവരുടെ പ്രശ്നം വർദ്ധിപ്പിച്ചുകൊണ്ടിരിക്കുകയാണ്. వారు చూస్తున్నప్పుడు భరో వారి జీవితంలో రోజు ఇబ్బంది పెడతా ఉంటున్నారు. ഫറവോൻ എല്ലാ ദിവസവും അവരുടെ ഭാരം കൂട്ടിക്കൊണ്ടിരിക്കുകയാണ്. ఒక్కొక్క రోజు వారికి కలుగుతున్న బరువుని వారు పెంచుతున్నారు ఫరో. അപ്പൊ തന്നെ അവരുടെ ഹൃദയത്തിൽ ഒരു ആഗ്രഹമുണ്ട്, ഈ സ്ഥിതി എങ്ങൊന്ന് മാറിയേ പറ്റത്തുള്ളൂ. అప్పుడు వారి హృదయంలో ఒక కోరిక ఉండే, ఈ స్థితిలో నుంచి ఒక మార్పు దొరికితే ഒരു വിടുതലുണ്ടായേ മതിയാകത്തുള്ളൂ. దీనిలో ఒక మార్పు కలగక తప్పదని. പക്ഷെ കാണുന്ന മണ്ഡലങ്ങളിൽ ഒരു വ്യത്യാസവും ഇല്ല. కానీ చూస్తున్న పరిస్థితిలో ఏమాత్రం మార్పు లేదు. എന്നാൽ അവർക്ക് കാണാൻ കഴിയാത്ത ഒരു മണ്ഡലത്തിൽ ദൈവം ഒരു മോശയെ തയ്യാറാക്കിക്കൊണ്ടിരിക്കുകയായിരുന്നു. కానీ వారు చూడరాని ఒక స్థలములోనికి ఒక మోషేని వారి కొరకు దేవుడు సిద్ధపరుస్తా ఉంటుండే. കാണുന്ന മണ്ഡലങ്ങളിൽ ഒന്നും സംഭവിക്കുന്നില്ലെന്ന് വിചാരിച്ച് ഒന്നും നടക്കത്തില്ലെന്നല്ല അതിന്റെ അർത്ഥം. ദൈവം ചിലത് കാണാത്ത മണ്ഡലങ്ങളിൽ നിനക്ക് വേണ്ടി തയ്യാറാക്കിക്കൊണ്ടിരിക്കുകയാണ്. కనబడుతున్న స్థలములో నీకేది జరగకపోయినా దేవుడు నీకు కనబడని ఒక స్థలములో కొన్ని కార్యాలు సిద్ధపరుస్తున్నాడు. ഇന്ന് പകലത്തെ പേര് വിശ്വസിക്കാൻ തയ്യാറാണ്. ఈ రాత్రి కాలం ఎంతమంది ఆ మాట నమ్ముతున్నారు? കാണാത്ത മണ്ഡലങ്ങളിൽ ദൈവം ചിലത് ചെയ്തുകൊണ്ടിരിക്കുകയാണ്. మనం చూడరాని స్థలములో దేవుడు మన కొరకు కొన్ని కార్యం చేస్తున్నాడు. നിന്റെ മുമ്പിൽ കാണുന്നത് വെച്ച് നീ ഒന്നും വിധി എഴുതരുത്. నీ ముందు కనబడుతున్న దానిని బట్టి నీవు విధించవద్దు. നിന്റെ സാധ്യതകൾ അടഞ്ഞു പോയിട്ടില്ല. నీ మార్గం ఏది కూడా బెండవలేదు. നീ ദൈവത്തിലാണ് ആശ്രയിക്കുന്നതെങ്കിൽ, నీ దేవుని మీద ఆశ్రయం ఉంచుతున్నారండి. സകലത്തിന്റെ വിധി അധികാരമുള്ളവൻ സകലത്തെ ചലിപ്പിക്കുന്നവനെയാണ് നീ നിലവിളിക്കുന്നതെങ്കിൽ നിനക്ക് സാധ്യതകൾ തുറന്നു കിടക്കുകയാണ്. సమస్తాని అధిపతి అయిన ఒక దేవుని సన్నిధానములో నీవు మొరపెడుతున్నారండి. కరగల నీ తట్టి కొరకు మార్గం దేవుడు తెరవబడుతున్నాడు. తప్పట్టు వంటి దేవుని స్తుతించండి. Amen. Hallelujah. തെലുങ്ക് എനിക്ക് അറിയത്തില്ല, പക്ഷെ ഞാൻ തെലുങ്കിൽ ഒരു 4 വരി പാടാൻ പോവാണ്. తెలుగు నాకు తెలియదు, కానీ తెలుగులో నేను 4 లైన్ పాట పాడబోతున్నా. നിങ്ങൾക്ക് അറിയില്ലാത്ത പാട്ടാണെങ്കിൽ നിങ്ങൾ അത് പഠിച്ച് എന്റെ കൂടെ പാടണം. మీకు తెలియకపోయినా నాతో కూడా నేర్చుకొని మీరు నాతో కూడా పాడండి. ഒത്തിരി പഴയ പാട്ടല്ല, അതുകൊണ്ടാണ് ഞാൻ അങ്ങനെ പറഞ്ഞത്. చాలా పాత పాటేం కాదు, అందుకే నేను చెప్తున్నా. ഏതായാലും ഒരു ഓൾറൗണ്ടർ ആയിട്ടുള്ള ഒരു ദൈവദാസനെ ദൈവം നമുക്ക് തന്നേക്കുന്നത്. ఏదేమైనప్పటి అన్ని విధమైన తెలిసిన ఒక దేవదాసుని మనకు ഈ కనిపిస్తుంది. പ്രായത്തിലും താൻ ഇങ്ങനെയുള്ള കാര്യങ്ങളൊക്കെ ചെയ്യുന്നുണ്ടെങ്കിൽ തന്റെ ചെറുപ്രായത്തിൽ എന്തോ ആയിരുന്നേനെ. ఈ వయసులో తన ఈ కార్యాలన్నీ చేస్తున్నారంటే తన యవ్వన కాలంలో ఏమేం చేశారో താൻ ഒരു വലിയ ഇൻസ്പിറേഷൻ ആണ് ഞങ്ങൾക്ക് എല്ലാവർക്കും. నాకు చాలా ఒక ఉత్సాహం కలుగుతున్న వ్యక్తిగా మా ముందున్నారు. നമ്മൾ ഇന്ന് കുളിച്ചൊരുങ്ങി ഡ്രസ്സൊക്കെ ഇട്ട് ഇവിടെ വന്നിരുന്നെങ്കിൽ ഇതിന്റെ പിന്നിൽ ഒത്തിരി അധ്വാനം പ്രിയ ദൈവദാസനും കുടുംബവും മക്കളും ദൈവദാസന്മാരൊക്കെ ഇതിന്റെ പിന്നിൽ പ്രവർത്തിച്ചിട്ടുണ്ട്. మనమందరం మంచి డ్రెస్ ధరించి ఇక్కడ వచ్చి దీని నీడలో కూర్చున్నాం, కానీ దీని వెనుక దేవదాసుడు తన కుటుంబం పిల్లలు చాలా ప్రయత్నం దీని వెనుక. ഇതൊന്നും വെറുതെ ആയി പോകത്തില്ല. ఇదేది కూడా వ్యర్థం కాదు. ഇതിനൊരു വലിയ റിസൾട്ട് ഞാൻ കാണാൻ പോവാണ്. దీనికి ఒక గొప్ప విజయం మనం చూడబోతున్నాం. ఎంతమంది నమ్ముతున్నారు? నీ కృపై కావలను, నీ కృపయే చాలును, నీ కృప లేకుండానే నానేమీ లేనయ్యా. నీ కృపయే కావలను, నీ కృపయే చాలును, నీ కృప లేకుండానే నేనేమీ లేనయ్యా. యేసయ్యా, కరవల్లో ఉయర్తు పాడాం. నీ కృపయే కావలను, నీ కృపయే చాలును, నీ కృప లేకుండానే నేనేమీ లేనయ్యా. నీ కృపయే కావలను, నీ కృపయే చాలును, నీ కృప లేకుండానే నేనేమీ లేనయ్యా. యేసయ్యా, నీ కృపయే కావలను, నీ కృపయే చాలును, నీ కృప లేకుండానే నేనేమీ లేనయ్యా. ఓ నీ కృపయే కావలను, నీ కృపయే చాలును, నీ కృప లేకుండానే నేనేమీ లేనయ్యా. యేసయ్యా. కరగలెല്ലാം ഒന്ന് കോർത്ത് പിടിച്ചോട്ടെ. చేతులందరూ కలిపి పట్టుకోండి.
కలుపుకోండి. നമ്മൾ ഒരുമിച്ച് പ്രാർത്ഥിക്കാൻ പോവുകയാണ്. మనం కలిసి ప్రార్థన చేయబోతున్నాం. కలుపుకోండి. ഇന്ന് രാത്രിയിൽ ഒരു വലിയ ദൈവിക സ്പർശനം ഉണ്ടാകണം. ఈ రాత్రి కాలం ఒక గొప్ప దైవ సన్నిధి మనం అనుభవించాలి. ഇതുവരെ അനുഭവിക്കാത്ത ദൈവകൃപ എനിക്ക് ഇനി അനുഭവിക്കണം. ఎప్పుడు అనుభవించని ఒక దేవుని కృప నాకు ఈ రాత్రి కలగాలని. ഇതുപോലെ കർത്താവേ, ఇది చాలదు దేవా. ഇനിയും ശക്തമായിട്ട് എന്റെ മേൽ പകരണം. ఇంకా నీ గొప్ప శక్తి నా మీద కుమ్మరించు. അഭിഷേകം എന്റെ മേൽ പകരണം. అభిషేకం నా మీద కుమ్మరించు. ആത്മശക്തി എന്റെ മേൽ വരണം. ఆత్మశక్తి నా మీదకు రావాలని. ദൈവകൃപ എനിക്ക് വരണം. దేవుని కృప నాకు కావాలని. കൃപാവരങ്ങൾ എന്റെ മേൽ പകരപ്പെടണം. కృపావరముల చేత దేవా నన్ను నింపమని. എല്ലാ നിറവും എന്റെ മേലുണ്ടാകണം. సమస్త నింపుదల నాకు కావాలని. എല്ലാ നിറവിനാലും ഞാൻ നിറഞ്ഞു വരണം. సమస్త నింపుదలతో నేను నింపబడాలని. ദൈവശക്തിയുടെ അളവറ്റ വലിപ്പം തിരിച്ചറിയണം. దేవుని శక్తి యొక్క అత్యంత శక్తి నాకు తెలుసుకోవాలని. പരിശുദ്ധനായ ഞങ്ങളുടെ ദൈവമേ, സ്വർഗ്ഗീയ നല്ല പിതാവേ, ഇന്ന് രാത്രി ഞങ്ങളുടെ ജനത്തിന് വേണ്ടി ഞങ്ങൾ പ്രാർത്ഥിക്കുന്നു. పరలోకపు తండ్రి, ఈ రాత్రి కాల సమయం నీ ప్రజల కొరకు మేము ప్రార్థన చేస్తున్నాం. ആത്മശക്തിയുടെ പകർച്ചയുണ്ടാകട്ടെ. ఆత్మశక్తి యొక్క ఎదుగుదల కలుగుని గాక. ചോദിക്കുന്നവർക്ക് പരിശുദ്ധാത്മാവിനെ എത്രയധികം കൊടുക്കും. అడుగుతున్న వారికి పరిశుద్ధాత్మని ఎంత అధికం ఇస్తామని. ഇന്ന് രാത്രിയിലെ ദൈവത്തിന്റെ ആത്മാവിന്റെ ഇടപെടൽ ഉണ്ടാകുന്നതിനായി സ്തോത്രം. ఈ రాత్రి కాలం దేవుని యొక్క కార్యం మన మధ్యలో చేయబోతున్నందుకు నీకు వందనాలు. ഒട്ടോളമല്ല അരയോളമല്ല നീന്തിയിട്ട് കടപ്പാൻ കഴിയാത്ത ആത്മനദിയിലേക്ക് ഞങ്ങളുടെ ജനത്തെ ദൈവം കൊണ്ടുപോകണം. మోకాలంత కాదు, నడుములోతు కాదు, ఈత కొట్టే రీతిలోనైనా ప్రజలను నడిపించమని ప్రార్థన చేస్తున్నాం. കർത്താവ് ഞങ്ങളുടെ പ്രാർത്ഥന കേൾക്കുന്നതിനായി സ്തോത്രം. దేవాని మా ప్రార్థన విన్నందుకు నీకు వందనాలు. യേശുവിൻ നാമത്തിൽ തന്നെ యేసుక్రీస్తు నామములో అడుగుచున్నాం. കരങ്ങളെ തട്ടി കർത്താവിന് മഹത്വം చప్పట్లు കൊടുക്കുക. కొట్టి దేవుని మహిమపరచండి. 25ാം സങ്കീർത്തനം അതിന്റെ 3ാമത്തെ വാക്യം. కీర్తన 25 దాని 3వ వాక్యం. కీర్తన 25 దాని 3వ వాక్యం. ഇവിടെ പറയുന്നു, നിന്നെ കാത്തിരിക്കുന്ന ഒരുത്തനും ലജ്ജിച്ചു പോകയില്ല. ఇక్కడ ఏం చెప్తున్నారంటే, దేవుని మీద ఎదురు చూస్తున్న ఎవరు కూడా సిగ్గునందరని దేవుని వాక్యం మనం చదువుతున్నాం. കാത്തിരിക്കുന്ന ഒരുത്തനും ലജ്ജിച്ചു പോകത്തില്ല. ఎదురు చూస్తున్న ఎవరు కూడా సిగ్గునందనండి. വിശ്വസിച്ചുകൊണ്ടെന്ന് പറഞ്ഞ ദൈവത്തെ കാത്തിരിക്കുന്ന ഒരുത്തനും ലജ്ജിച്ചു പോകത്തില്ല. విశ్వాసముతో చెప్పండి, దేవుని కొరకు ఎదురు చూస్తున్న ఎవరు కూడా సిగ్గు వందదని ఎదురు చెప్పండి గట్టిగా. അടുത്തിരിക്കുന്ന ആളുടെ കൈ കൊടുത്തിട്ട് പറഞ്ഞ ദൈവത്തെ കാത്തിരിക്കുന്ന ഒരുത്തനും ലജ്ജിച്ചു പോകത്തില്ല. పక్క ఉన్న వారికి చేయి కలిపి చెప్పండి, దేవుని కొరకు ఎదురు చూస్తున్న ఎవరు కూడా సిగ్గుపడదని చెప్పండి. 40ാമത്തെ അധ്യായം യെശയ്യാവ് 40:30-31 ഇങ്ങനെ പറയുന്നു. യെശയ്യാ 40:30-31 ఇలాగా చెప్తున్నాయి. ബാല്യക്കാർ ക്ഷീണിച്ചു തളർന്നു പോകും. యవనస్తులు వారు യൗവനക്കാർ ഇടറി വീഴും. యవనస్తులు బలహీనులైపోతారు. യഹോവയെ കാത്തിരിക്കുന്നവർ కానీ యెహోవానందు శక్తిയെ పుదుకు వారు శక్తి నొందుతారని. അവർ കഴുകന്മാരെ പോലെ ചിറകടിച്ചു കയറും. వారు పక్షిరాజు వలె పైకి ఎగురుతారని. ഈ ദിവസങ്ങളൊക്കെ നമ്മൾ പരിശുദ്ധാത്മാവിനെ കുറിച്ചാണ് കേൾക്കുന്നത്. ఈ దినాల్లో మన పరిశుద్ధాత్మ గురించి మనం వింటా వస్తున్నాం. എല്ലാ സന്ദേശങ്ങളിലൂടെയും പരിശുദ്ധാത്മാവിനെ പ്രാപിക്കുന്നതിനെ കുറിച്ചാണ് നമ്മൾ കേട്ടത്. ఒక్కొక్క ప్రసంగంలో మన పరిశుద్ధాత్మ ఎలా పొందాలని మనం వింటా వస్తున్నాం. വിശ്വസിക്കുന്നവരുടെ ഉള്ളിൽ ആ പരിശുദ്ധാത്മാവ് വരും. నమ్ముతున్న వారి హృదయంలో పరిశుద్ధాత్మ అత్యంత శక్తి రాబోతుంది. വിശ്വസിക്കുന്നവരുടെ ഉള്ളിൽ നിന്ന് പരിശുദ്ധാത്മാവിന്റെ പരിവർത്തനങ്ങൾ ഉണ്ടാകും. నమ్ముతున్న వారిలో నుంచి పరిశుద్ధాత్మ క్రియ జరగబోతుంది. ഇന്ന് പകൽ ഒരു ആഗ്രഹം നമുക്കുണ്ടാകണം. ఈ దినం మనకు ఒక కోరికతో మన దేవుని നമുക്കൊരു సన్నిధానంలో ദാഹം ఉండాలి. ഉണ്ടാകണം. మనకు ఒక దాహం ఉండాలి. മത്തായി സുവിശേഷം 8ാം അധ്യായത്തിൽ നമുക്കൊരു വ്യക്തിയെ കാണാൻ കഴിയും. మత్తయి సువార్త 8వ అధ్యాయంలో మనం ఒక వ్యక్తిని మనకు కనబడుతున్నాయి. അവിടെ കാണുന്ന ഒരു കുഷ്ഠരോഗിയായ മനുഷ്യൻ യേശുവിന്റെ അടുക്കിലേക്ക് വരികയാണ്. అక్కడ మనకు కనబడుతుంది ఒక కుష్ఠరోగం కలిగిన ఒక వ్యక్తి యేసు ప్రభు దగ్గరికి వస్తున్నారు. മത്തായി സുവിശേഷം 8ാം അധ്യായം നിങ്ങൾക്ക് ഓപ്പൺ ചെയ്യാം. మత్తయి సువార్త 8వ అధ్యాయం ఒకసారి తీయండి. അതിന്റെ 1ാം വാക്യം ഇങ്ങനെ വായിക്കുന്നത്, దాని మొదటి వాక్యం ఇలాగ చదువుతున్నాయి. ఒకసారి తీయండి. അവൻ മലയിൽ നിന്ന് ഇറങ്ങി വന്നാറെ ఆయన కొండ దిగి వస్తుండగా വലിയൊരു പുരുഷാരം യേശുവിനോട് കൂടെ ഉണ്ട്. గొప్ప జన సమూహం యేసు ప్రభుతో కూడా ఉన్నారు. വചനം നമ്മൾ നന്നായി വായിക്കുമ്പോൾ దేవుని వాక్యం మనం చాలా జాగ్రత్తగా చదువుతున్నప్పుడు അവിടെ എഴുതി വെച്ചിരിക്കുന്ന ഓരോ വാക്കിനകത്തും ഒരു മെസ്സേജ് ഉണ്ട്. అక్కడ రాయబడిన ఒక్కొక్క మాటలో ఒక్కొక్క సందేశం ఉంటుంది. അവിടെ ഒരു കുഷ്ഠരോഗിയായ മനുഷ്യൻ ഈ പുരുഷാരങ്ങളോട് ഒരുമിച്ച് വരുന്ന യേശുവിന്റെ അടുക്കിലേക്ക് വരികയാണ്. ఒక సమూహంతో యేసు ప్రభు వస్తున్నాడు. అక్కడ ఒక్క వ్యక్తి యేసు ప్రభు దగ్గరికి వస్తున్నాడు, ఒక కుష్ఠరోగి. ഈ 8ാം അധ്യായം തുടങ്ങുമ്പോൾ
എന്തുകൊണ്ടാണ് പുരുഷാരം ഉണ്ടെന്ന് പറയാൻ കാരണം? ఈ 8వ అధ్యాయం ప్రారంభిస్తున్నప్పుడు ఎందుకో ఈ జన సమూహం ఉందని చెప్తున్నారండి. നമുക്കറിയാം മത്തായി സുവിശേഷത്തിന്റെ 5, 6, 7 അധ്യായങ്ങളിൽ വളരെ ശക്തമായ ഒരു പ്രസംഗം മലയിൽ നടക്കുന്നുണ്ടായിരുന്നു. మనకు తెలుసు 5, 6 అధ్యాయాల్లో ఒక పెద్ద ప్రసంగం కొండ మీద జరుగుతుందని. ഒരു മനുഷ്യന്റെ ജീവിതത്തിന്റെ എല്ലാ മേഖലകളുമായിട്ട് സംസാരിച്ച, അല്ലെങ്കിൽ ഒരു മനുഷ്യന്റെ ജീവിതം എങ്ങനെ ഭാഗ്യകരമായ ഒരു അവസ്ഥയിലേക്ക് എത്തിച്ചേരാൻ കഴിയുമെന്നുള്ള ശക്തമായ ഒരു സന്ദേശമാണ് യേശു ఒక നൽകുന്നത്. మనిషిని జీవితం ఎలాగ ధన్యత కలిగిన ఒక స్థలములోనికి తీసుకువెళ్ళగలుగుతారని ఒక మంచి సందేశం వారు వింటా ఉంటుండే. അവിടെ 28ാമത്തെ വാക്യത്തിൽ, 7ാം അധ്യായം 28ാം വാക്യത്തിൽ എപ്രകാരമാണ് യേശു അവിടെ പ്രസംഗിച്ചതെന്ന് കാണാൻ കഴിയും. 7:28 యేసుప్రభు ఎలాగ ప్రసంగం చేశారని మనకు కనబడుతుంది. അവിടെ പറയുന്നു, അവൻ അവരുടെ ശാസ്ത്രിമാരെ പോലെയല്ല അധികാരമുള്ളവനായിട്ട് അത്രേ അവരുടെ നടയിൽ ശുശ്രൂഷിച്ചു. అక్కడ ఇలాగ ఉంది, వారు పరిసయ్యులు శాస్త్రులు ప్రసంగం చేసినట్టు కాదు, అధికారముతో దేవుడు ప్రసంగం చేశారు. അധികാരത്തിന്റെ ഒരു ശുശ്രൂഷ കഴിഞ്ഞിട്ടാണ് യേശു മലയിൽ നിന്ന് ഇറങ്ങി വരുന്നത്. అధికారముతో ఒక ప్రసంగం చేసిన తర్వాత యేసు ప్రభు కొండ దిగి వస్తున్నారు. അതുകൊണ്ട് തന്നെ വലിയൊരു പുരുഷാരം യേശുവിനോട് കൂടെ ഉണ്ട്. కాబట్టి ఒక పెద్ద జన సమూహమే యేసు ప్రభుతో కూడా ఉన్నారు. അപ്പോൾ എന്തുകൊണ്ടാണ് ഈ 8ാം അധ്യായത്തിൽ പുരുഷാരം ഉണ്ടെന്ന് പറയാൻ കാരണം? అప్పుడు ఎందు నిమిత్తం జన సమూహం యేసు ప్రభుతో కూడా ఉంటున్నారంటే, കാരണം അവിടെ ഒരു കുഷ്ഠരോഗി വരുന്നുണ്ട്. ఎందుకంటే అక్కడ ఒక కుష్ఠరోగి వస్తున్నారు. പഴയ നിയമത്തിൽ നമ്മൾ പഠിക്കുമ്പോൾ കുഷ്ഠരോഗിയെ സംബന്ധിച്ചിടത്തോളം സമൂഹത്തിൽ വരാൻ അവന് അനുവാദമില്ല. పాత నిబంధన గ్రంథంలో మనం చదువుతున్నప్పుడు కుష్ఠరోగి అనే వ్యక్తి జన సమూహం మధ్యలోనికి రావడానికి వీల్లేదు. അവൻ പാളയത്തിന്റെ പുറത്തിൽ നിൽക്കേണ്ടവനാണ്. ఆయన బయట ఎక్కడో ఉండవలసిన వ్యక్తి. അവന്റെ വീട്ടുകാരുമായിട്ട് അവന് ബന്ധമില്ല. ఆయన ఇంటి వాళ్ళతో ఆయనకి సంబంధం లేదు. അവന്റെ സുഹൃത്തുക്കളുമായിട്ട് അവന് ബന്ധമില്ല. ఆయన స్నేహితులతో ఆయనకి సంబంధం లేదు. അവൻ എല്ലാ രീതിയിലും വലിയ പ്രയാസത്തിലൂടെ കടന്നു പോവുകയാണ്. అన్ని విషయంలో ఆయన ఇబ్బందితో కూడుతున్న వ్యక్తి. അവന്റെ ശരീരത്തിൽ അവൻ വേദന അനുഭവിക്കുകയാണ്. ఆయన శరీరంలో ఆయన వేదన అనుభవిస్తున్నాడు. അവന്റെ മനസ്സിൽ അവൻ വേദന ఆయన അനുഭവിക്കുകയാണ്. మనస్సులో ఆయన వేదన పెడుతున్నాడు. അവന്റെ ആത്മീയ ജീവിതത്തിൽ അവൻ ഒരു വലിയ പ്രശ്നത്തിലൂടെ കടന്നു പോവാണ്. ఆత్మీయ జీవితంలో ఆయన ఇబ్బందితో ముందుకు నడుస్తున్నాడు. എല്ലാം തകർന്നു കിടക്കുന്ന ഒരു അവസ്ഥ. అన్ని తారుమారైన ఒక పరిస్థితి. തടസ്സങ്ങൾ ഉണ്ടോ എന്ന് ചോദിച്ചാൽ തടസ്സങ്ങൾ മാത്രമുള്ള ഒരു വ്യക്തി. ఇబ్బందులు ఉందా అని అడిగితే ఇబ్బందులు మాత్రమన్న ఒక వ్యక్తి. എന്നാൽ ഇന്ന് രാത്രി ആ വ്യക്തിയെ കുറിച്ച് പറയാൻ ഞാൻ ആഗ്രഹിക്കുന്ന ചില കാര്യങ്ങൾ വേഗത്തിൽ പറയാം. కానీ ఈ రాత్రి కాలం ఆ వ్యక్తి గురించి చెప్పాలన్న కొన్ని విషయం ఈ రాత్రి నేను చెప్పబోతున్నా. അവന്റെ ജീവിതത്തിൽ ഒരു കാര്യം അവൻ തിരിച്ചറിഞ്ഞു, ഞാൻ എങ്ങനെയെങ്കിലും എന്റെ യേശുവിന്റെ അടുക്കൽ ഒന്ന് പോകണം. ఆయన ఒక్క విషయం తెలుసుకున్నారండి, ఎలాగైనా నేను నా యేసయ్య దగ్గరికి ఒకసారి వెళ్ళాలని. എത്ര തടസ്സം എന്റെ മുമ്പിലുണ്ടെന്ന് പറഞ്ഞാൽ, ఎంత ఇబ్బంది నా ముందున్నా, നിയമം എനിക്കെതിരായാലും, నియమాలు నాకు విరోధమైన, സമൂഹം എനിക്കെതിരായാലും, సమూహం నాకు విరోధమైన, എത്ര വലിയ തടസ്സങ്ങൾ എനിക്കുണ്ടെങ്കിലും, ఎంత గొప్ప ఇబ్బంది నా ముందున్నా, ഞാൻ ഏത് വിധേന എന്റെ ദൈവത്തിന്റെ സന്നിധി ഞാൻ പോകും. నేనేదేమైనప్పటికీ నా యేసయ్య దగ్గరికి వెళ్తానని. ഇന്ന് പകൽ എന്നെ കേൾക്കുന്ന ദൈവത്തോട് പറയാം, തടസ്സങ്ങൾ ഇല്ലാത്ത ആരുമില്ല. ఈ రాత్రి కాలం నా మాట వింటున్న నా ప్రియులతో నేను ఒక మాట చెప్పబోతున్నా, ఇబ్బందితో కూడిన ఎవరు కూడా లేదండి. అందరికీ ఇబ్బంది ఉంది. പ്രശ്നമില്ലാത്ത ആരുമില്ല. సమస్యలు లేని ఎవరు లేదండి. എല്ലാവരുടെ ജീവിതത്തിൽ പ്രതിസന്ധിയുണ്ട്. అందరి జీవితంలో ఇబ్బందులు ఉన్నాయి. എല്ലാവർക്കും രോഗമുണ്ട്. అందరికి రోగాలు ఉన్నాయి. എല്ലാവർക്കും പ്രതിസന്ധികളുണ്ട്. అందరికి ఇబ్బందులు ఉన్నాయి. എന്നാൽ ദൈവം പറയുന്നത്, ആ സാഹചര്യത്തിന്റെ നടുവിൽ നീ ഒതുങ്ങിയിരിക്കാനല്ല, നീ പുറത്തിറങ്ങാൻ തയ്യാറാകണം. కానీ దేవుడు ఏం చెప్తున్నాడంటే, అలాంటి పరిస్థితి నీకు వస్తున్నప్పుడు నీవు దానిలో దాగి ఉండడానికి కాదు, నీవు దాని నుంచి బయటికి రావాలని ఈ రాత్రి కాలం അവന്റെ സന്നിധിയിലേക്ക് വരാൻ നീ മനസ്സ് കാണിക്കണം. ఆయన సన్నిధిలోనికి రావడానికి నువ్వు మనస్సు చూపించాలి. നീ ചെയ്യേണ്ടത് നീ ചെയ്യുമ്പോൾ ദൈവം ചെയ്യേണ്ടത് ദൈവം ചെയ്യും. హల్లెలూయా. నీవు చేయవలసినది నీవు చేస్తున్నప్పుడు దేవుడు చేయవలసినది దేవుడు నీ కొరకు చేస్తాడు. ഇന്നിപ്പോൾ എത്ര പേർക്ക് ആഗ്രഹമുണ്ട് എനിക്ക് പരിശുദ്ധാത്മാവിനെ പ്രാപിക്കണമെന്ന്? ఈ రాత్రి కాలం ఎంతమంది ఆశపడుతున్నారండి, ఈ రాత్రి నాకు పరిశుద్ధాత్మని పొందాలని. കിട്ടുവാണെങ്കിൽ കൊണ്ടുപോകാമെന്നുള്ള മനസ്സോടെ ആണെങ്കിൽ ഇന്ന് നിനക്ക് പരിശുദ്ധാത്മാവിനെ കിട്ടത്തില്ല. దొరికితే నేను తీసుకువెళ్తామని ఆశతో ఉండే ఈ రోజు నీకు దొరకదు. എനിക്കിത് വേണം, నాకు కావాలి, ഞാൻ പരിശുദ്ധാത്മാവിനെ പ്രാപിക്കാതെ ഞാൻ പോകത്തില്ല. నాకు కావాలి, అది పొందకుండా నేను వెళ్ళను అని ఒక పట్టు.
യാക്കോബിനെ നമ്മൾ നോക്കുമ്പോൾ കാണാൻ കഴിയും. യാക്കോബ് പറയുന്നുണ്ട്, നീ എന്നെ അനുഗ്രഹിച്ചിട്ടല്ലാതെ ഞാൻ നിന്നെ വിടത്തില്ല. యాకోబుని మనం చూస్తున్నప్పుడు యాకోబు అక్కడ చెప్తున్న ఒక మాట ఉందండి, నీవు నన్ను ఆశీర్వదించక నేను నిన్ను విడిచిపెట్టను. നീ എന്നെ അനുഗ്രഹിച്ചിട്ടല്ലാതെ ഞാൻ നിന്നെ വിടുകയില്ലെന്ന് പറഞ്ഞപ്പോൾ ఆశీర్వదిస్తేనే నేను నిన్ను వదిలేస్తానని ఒక పట్టు. ഇത് ബിജു പാസ്റ്റർക്ക് തരാൻ കഴിയുന്ന ഒരു കാര്യമല്ല. ఇది విజు పాస్టర్ గారు ఇస్తున్న ఒక విషయం కాదండి. ബിജു പാസ്റ്റർക്ക് ഇവിടെ ഒരു ടെന്റ് കെട്ടാൻ പറ്റും. విజు పాస్టర్ గారికి ఇక్కడ ఒక టెంట్ కట్టగలుగుతారు. ഇന്നിവിടെ 2 എക്സ്ട്രാ లైట్ కూడా ఇട്ടിട്ടുണ്ട്. ఈ రోజు అక్కడ 2 ఎక్స్ట్రా లైట్స్ కూడా వేస్తారు. ഒത്തിരി കാര്യങ്ങൾ പാസ്റ്റർക്ക് ചെയ്യാൻ പറ്റുന്ന കാര്യങ്ങളെല്ലാം പാസ്റ്റർ മാക്സിമം ചെയ്തിട്ടുണ്ട്. ఎంత వరకు పాస్టర్ చేయగలుగుతామో అంతవరకు పాస్టర్ గారు చేశారు ఇక్కడ. എന്നാൽ പരിശുദ്ധാത്മാവിനെ പ്രാപിക്കണമെങ്കിൽ നിനക്കൊരു ആഗ്രഹം ഉണ്ടായാൽ മാത്രമേ അതിന്റെ മേൽ വരത്തുള്ളൂ. కానీ పరిశుద్ధాత్మని పొందాలని నీకొక ఆశ ఉండేనే ఆ పరిశుద్ధాత్మ నీలోనికి రావాలి. അതിനുള്ള ഒരു അറ്റ്മോസ്ഫിയർ ദൈവം ഇവിടെ തന്നിട്ടുണ്ട്. అలాంటి ఒక పరిస్థితిని దేవుడు మనకు ഈ സാന്നിധ്യത്തിൽ നീ അത് പ്രാപിക്കാനുള്ള ഒരു ദാഹം നിനക്കുണ്ടെങ്കിൽ ఈ సమయంలో అది పొందాలని ఒక దాహం మీకుండే ആത്മപകർച്ച നിന്റെ മേലുണ്ടാകും. ఆ ఆత్మ యొక్క కుమ్మరింపు నీకు దొరకబోతున్నాయి ఈ రాత్రి. ഇവൻ ഈ കുഷ്ഠരോഗിയായ മനുഷ്യൻ വിചാരം ഇന്ന് ഞാനിങ്ങനെ പോകാൻ താല്പര്യപ്പെടുന്നില്ല. ఈ కుష్ఠరోగి అయిన వ్యక్తి ఏమనుకున్నారంటే ఈ రోజు నేను ఇలాగ నేను వెళ్లిపోను అని. പാളയത്തിന് പുറത്ത് കിടക്കണം, അത് ശരിയാണ്, ഓക്കെ. నేను బయట ఉండవలసిన వ్యక్తి എന്റെ രോഗം എനിക്ക് ഒത്തിരി തടസ്സങ്ങളുണ്ട്, ശരിയാണ്. నా రోగం అనేది చాలా ఇబ్బందితో కూడినది నిజమే. എന്നാൽ ഈ അവസ്ഥയിൽ തുടരാൻ ഞാൻ തയ്യാറല്ല. కానీ దీనిలోనే ఉండాలని నేను ఇష్టపడతాను. എന്റെ സ്ഥിതിക്ക് ഒരു മാറ്റം ഉണ്ടായേ నా പറ്റത്തുള്ളൂ. స్థితికి ఒక మార్పు ఉండాల్సిందే అని. അതിന് എനിക്ക് എന്ത് ചെയ്യാൻ പറ്റും അതെല്ലാം ഞാൻ ചെയ്യും. దాని కొరకు నేనేమేం చేయవలసి ఉందో అది నేను చేస్తామని. അവൻ പുറത്തിറങ്ങിയാൽ അവനെ കല്ലെറിയും. ఆయన బయటకు వస్తే రాలేస్తాడు ఆయన మీద. പ്രതികൂലങ്ങളുണ്ടാവും, ఇబ్బందులు ఉన్నాయి. പക്ഷെ അവൻ വിചാരിച്ചു എത്ര പ്രതികൂലം ഉണ്ടായാലും എത്ര പ്രശ്നങ്ങൾ ഉണ്ടായാലും ഞാൻ യേശുവിന്റെ അടുക്ക പോകും. ఆయన మనసులో అనుకున్నారండి, ఎంత ఇబ్బంది నాకు ఎదురైనా నేను యేసు ప్రభు దగ్గరికి వెళ్తానని ఒక ഞാൻ నిర్ణయం. പ്രാപിക്കേണ്ടത് യേശുവിൽ നിന്ന് പ്രാപിക്കും. నేను పొందవలసినది నా యేసయ్య దగ్గర నుంచి నేను పొందుకున్నానని. തടസ്സങ്ങൾ പറഞ്ഞുകൊണ്ട് ഇരിക്കുവാണോ ഇന്ന് രാത്രിയിലും? ఆయన తన జీవితంలో ఇబ్బందులు చెప్పి కూర్చుంటున్నారా మీరు? ഈ 2ാമത്തെ ദിവസം തീരാൻ പോവുകയാണ്. ഇന്ന് രാത്രിയിലും ആരൊക്കെ വലിയ ആഗ്രഹത്തോടെ ഇന്ന് രാത്രി ഇവിടെ ഇരിപ്പുണ്ട്? మీరు మీ పరిస్థితిని చెప్పి మీరు కూర్చుంటున్నారా? ఈ 2వ రోజు రాత్రి కూడా సమాప్తం కాబోతుంది. ഇനി ഒരു പാട്ട് പാടാൻ വേണ്ടി വെയിറ്റ് ചെയ്യല്ല. ఇంకొక పాట పాడడానికి మీరు ఎదురు చూడవచ్చు. ഇനി ഒരു പ്രസംഗം കേൾക്കാൻ വേണ്ടി നീ വെയിറ്റ് ചെയ്യല്ല. ఇంకొక ప్రసంగం వినడానికి మీరు ఎదురు చూడవచ్చు. കർത്താവേ, ഇപ്പോൾ തന്നെ എന്റെ മേലെ ആത്മാവിനെ പകരണമെന്ന് എത്ര പേര് ആഗ്രഹിക്കുന്നുണ്ട്? ఇప్పుడే దేవా ఆ పరిశుద్ధాత్మ శక్తి నా మీదకి రావాలని ఆశిస్తున్న നീ వారెంతమంది? എത്ര പ്രസംഗം കേട്ടാലും എത്ര പാട്ട് പാടിയാലും നിന്റെ ഹൃദയത്തിനകത്ത് അതിയായ ആഗ്രഹം ഉണ്ടാകുന്നില്ലെങ്കിൽ പരിശുദ്ധാത്മാവിന് നിന്റെ മേൽ വരാൻ പറ്റത്തില്ല. ఎంత పాట పాడినా ఎంత ప్రసంగం విన్నా మీ అందరాత్మలో ఒక కోరిక లేకపోతే మీ జీవితంలో పరిశుద్ధాత్మ రాదు. പിശാച് പലപ്പോഴും നമ്മൾ ലൈസൻസ് ഒന്നും കൊടുക്കേണ്ട. പിശാചിന് പലപ്പോഴും നമ്മൾ വാതിൽ തുറന്നിട്ടേക്കുന്നതുകൊണ്ട് പിശാചിന്റെ കാര്യങ്ങൾ ചെയ്യാൻ എളുപ്പമാണ്. దయ్యం కార్యం చేయడానికి మనం ఏం లైసెన్స్ ఇచ్చే అవసరం లేదండి. మన హృదయం తెరిస్తే ఆయన మనలోనికి వచ్చి ఆయన కార్యం ബൈബിളിൽ చేస్తాడు. ഒരു വാക്യമുണ്ട്, പാപം നിന്റെ വാതിൽക്കൽ കിടക്കുന്നു, അതിന്റെ ആഗ്രഹം നിന്നോടാകുന്നു. దేవుని వాక్యంలో ఒక వాక్యం ఉంది, పాపం నీ వాకిటిలో ఉంది, దాని కోరిక నీతో అని. ഇന്നത്തെ കാലഘട്ടത്തിൽ പറഞ്ഞ പാപം നമ്മുടെ വിരൽ തുപ്പി കിടക്കുക. ఈ కాలంలో చెప్తే పాపం మన వేలు అంచులో ఉందని. പാപം പണ്ടൊക്കെ പാപം ചെയ്യണമെങ്കിൽ നടന്നു പോകണം, അല്ലെങ്കിൽ വണ്ടി കയറി പോകണം. ഇന്ന് എങ്ങും പോകണ്ട, വീട്ടിൽ ഇരുന്ന് മൊബൈലിൽ തോണ്ടിയാൽ മാത്രം മതി. పాత కాలంలో పాపం చేయాలంటే ఎక్కడో బండి ఎక్కి పోవాలి, ప్రయాణం చేయాలి. కానీ ఇప్పుడు అట్లా కాదండి. ఇప్పుడు మన చేతిలోనే ఉంది మా మొబైల్. പിശാച് അങ്ങനെയാണ് നമ്മുടെ ജീവിതത്തിൽ പ്രവർത്തിച്ചുകൊണ്ടിരിക്കുന്നത്. అపవాది ఎలాగ మన జీవితంలో కార్యం പക്ഷെ చేస్తున్నాడు. പരിശുദ്ധാത്മാവിൽ പ്രവർത്തിക്കണമെങ്കിൽ కానీ పరిశుద్ధాత్మ దేవుడు మన జీవితంలో కార్యం చేయాలంటే പരിശുദ്ധാത്മാവ് വിളിച്ചു കയറി ആരെയും ചെയ്യുന്നില്ല. పరిశుద్ధాత్మ ఒత్తిడి చేసి వచ్చి നിനക്കൊരു ఎవరిలో కూడా ആഗ്രഹം కార్యం ഉണ്ടാകണം. చేయడు. మీకు ఒక కోరిక ఉండాలి. നിന്റെ ജീവിതത്തെ നീ ഒന്ന് സമർപ്പിക്കണം. మీ జీవితమును ఒక్కసారి సమర్పించండి. പരിശുദ്ധാത്മാവ് എന്റെ മേൽ വരണമെന്നൊന്ന് പ്രാർത്ഥിക്കണം. పరిశుద్ధాత్మ నీవు నా జీవితంలోనికి రమ్మని. ഇന്ന് രാത്രി എത്ര ദൈവദാസന്മാർ അതിനുവേണ്ടി പ്രാർത്ഥിക്കാൻ തയ്യാറാണ്? ఈ రాత్రి కాలం ఎంతమంది దైవదాసులు దాని కొరకు ప్రార్థన చేయాలని ఆశిస్తున్నారు? പ്രാപിച്ചവർ ഇനിയും അധികം എന്റെ മേൽ വരണമെന്ന് പ്രാർത്ഥിക്കണം. పొందిన వారు ఇంకా ఎక్కువ నాలోనికి కుమ్మరించు అని ప్రార్థన చేయాలి. ഇവിടെ നോക്കിയ കുഷ്ഠരോഗിയായ മനുഷ്യൻ അവന്റെ പരിശ്രമങ്ങളുടെ അവസാനം അവൻ യേശുവിന്റെ അടുക്കൽ എത്തുകയാണ്. ఇక్కడ చూడండి, కుష్ఠరోగి అయిన వ్యక్తి ఆయన
కఠిన ప్రయత్నం చేసి యేసయ్య దగ్గరకు അപ്പോൾ వస్తున్నాడు. ആഗ്രഹം ഉണ്ടെങ്കിൽ അത് സാധ്യമാവും. ఒక కోరిక ఉండే తప్పకుండా దేవుడు అది నెరవేరుస్తాడండి. നിന്റെ ഹൃദയത്തിൽ ഒരു ആഗ്രഹം ഉണ്ടെങ്കിൽ അത് സാധ്യമാകുമെന്നുള്ളത് ഉറപ്പാണ്. నీ హృదయంలో ఒక కోరిక ఉండే దేవుడు అది సఫలపరుస్తాడని తప్పకుండా దేవుడు అది చేస్తాడు. അവിടെ യേശുവിന്റെ അടുക്കൽ അവൻ എത്തി. యేసయ్య దగ్గరికి ఆయన వచ్చాడు. യേശുവിനെ കണ്ട ഉടനെ അവൻ ചെയ്യുന്നത് యేసు ప్రభుని చూసిన వెంటనే ఆయన ఏం చెప్తున్నారంటే അവൻ യേശുവിനെ ആരാധിക്കുകയാണ്. యేసు ప్రభుని ఆయన ఆరాధన చేస్తున్నాడు. അവിടെ രണ്ടാമത്തെ വാക്യത്തിൽ പറഞ്ഞ അവൻ യേശുവിനെ കണ്ട ഉടനെ അവൻ നമസ്കരിക്കുകയാണ്. ఇక్కడ రెండో వాక్యములో ఉంది యేసు ప్రభుని చూసిన వెంటనే ఆయన యేసు ప్రభుని నమస్కారం చేస్తున్నాడు. ഇന്ന് രാത്രി എന്നെ കേൾക്കുന്ന ദൈവനമേ, ദൈവസന്നിധി വന്നാൽ നമ്മൾ നമ്മുടെ പ്രശ്നങ്ങളെ മറക്കും. ఈ రాత్రి కాలం నా మాట వింటున్న దేవుని బిడ్డలారా, యేసు ప్రభు దగ్గరికి వస్తున్నప్పుడు మన సమస్యలన్నీ మనం మర్చిపోతాం. വലിയ പിരിമുറുക്കത്തിന്റെ നടുവിൽ, വലിയ പ്രതിസന്ധിയുടെ നടുവിൽ, വലിയ തടസ്സങ്ങളുടെ നടുവിൽ, വലിയ വേദനകളുടെ നടുവിൽ നിന്ന് ഒരുവൻ ആഗ്രഹിച്ച് വലിയ താല്പര്യത്തോട് കൊതിയോടെ ദൈവസന്നിധി ഓടി വന്നപ്പോൾ, അവൻ യേശുവിന്റെ മുമ്പിൽ എത്തിയപ്പോൾ അവൻ അവന്റെ വേദന മറന്നു, അവന്റെ രോഗം മറന്നു, അവന്റെ പ്രശ്നങ്ങളെ അവൻ മറന്നു. അവൻ യേശുവോട് പറയുകയാണ്, എന്റെ കുഷ്ഠരോഗം മാറ്റണമെന്നല്ല, യേശുവിനെ കണ്ട ഉടനെ അവൻ ചെയ്ത കാര്യം യേശുവിനെ അവൻ ആരാധിക്കുകയാണ്. చాలా ఇబ్బందితో కూడి పరిస్థితిలో నుంచి ఆయన యేసు ప్రభు దగ్గరికి వచ్చినప్పుడు ఆయనకి అది కావాలి, ఇది ఉందని ఆయన ఏం చెప్పటం లేదని, నాకు కుష్ఠరోగం ఉంది, నాకు ఈ రోగం ఉంది, ఏది చెప్పటం లేదు. యేసయ్య దగ్గరికి వచ్చిన వెంటనే ఆయన ఏం చెప్తున్నారంటే ఆయన పరిస్థితి మరిచిపోయి ఆయన దేవుని ఆరాధన చేస్తున్నారు. ഇന്ന് രാത്രിയിലും ദൈവസന്നിധിയിൽ നീ വന്നിട്ടുണ്ടെങ്കിൽ നിന്റെ പ്രശ്നങ്ങളെ കുറിച്ച് നീ പറഞ്ഞുകൊണ്ടിരിക്കേണ്ട, നിന്റെ വേദനകളെ നീ പറയണ്ട. അതെല്ലാം അറിയുന്നവന്റെ മുമ്പിലാണ് നീ വന്നിരിക്കുന്നത്. ഇനി നിന്റെ പ്രശ്നം പറയല്ല നീ ചെയ്യേണ്ടത്, അവന് കൊടുക്കേണ്ട മഹത്വം നീ കൊടുക്കാൻ തയ്യാറാകണം. അവന് കൊടുക്കേണ്ട ആരാധന നീ കൊടുക്കാൻ തയ്യാറാകണം. ఈ రాత్రి కాలం మీరు దేవుని సన్నిధానములో వచ్చి ఉన్నారంటే మీకు కలుగుతున్న ఇబ్బంది లేదు కూడా మీరు చెప్పే అవసరం లేదు. ఆ దేవునికి ఇవ్వవలసిన ఆరాధన మీరు చేస్తే చాలండి, మీ సమస్యలు మర్చిపోతారు. പലപ്പോഴും പ്രശ്നങ്ങളെ പറഞ്ഞുകൊണ്ടിരിക്കുകയാണ്. చాలాసారి మనం ఏం చెప్తున్నారంటే మన సమస్య మనం చెప్తా ఉంటున్నాం. നമ്മുടെ ജീവിതത്തിൽ സാഹചര്യങ്ങളെ കുറിച്ച് ചിന്തിച്ചുകൊണ്ടിരിക്കുകയാണ്. మన జీవితంలో కలుగుతున్న పరిస్థితిని గురించి మనం ఆలోచిస్తా ఉంటున్నాం. എന്നാൽ ഇന്ന് രാത്രി ഒരു കാര്യം മനസ്സിലാക്കണം, നീ ചിന്തിക്കുന്നതുകൊണ്ടല്ല നീ ഇന്നും നിലനിൽക്കുന്നത്, നിന്നെ കുറിച്ച് ചിന്തിക്കുന്ന ഒരുവൻ ഉയരത്തിലുള്ളത് കൊണ്ട് ഇന്ന് രാത്രിയിലും നീ ഈ ఈ പന്തലിനകത്തിരിക്കുന്നത്. రాత్రి కాల సమయం మీరొక్క మాట ఆలోచించాలి. మీరు ఆలోచిస్తున్నందుకు కాదు, ఈ యొక్క నీడల మనం కూర్చుంటున్నది మన గురించి ఆలోచిస్తున్న ఒక సర్వశక్తివంతుడైన దేవుడు మన కొరకున్నారు. എത്രപേരുടെ രാത്രി ആമേൻ പറയാൻ തയ്യാറാണ്? ఎంతమంది ఈ రోజు ఆమేన్ చెప్పగలుగుతారు? നമ്മെ കുറിച്ച് ചിന്തിക്കുന്ന ഒരു ദൈവം. మన గురించి ఆలోచిస్తున్న ఒక దేవుడు. ഞാൻ ഉറങ്ങുമ്പോഴും ഞാൻ മയങ്ങുമ്പോഴും എന്നെ കുറിച്ച് ചിന്തിച്ചുകൊണ്ടിരിക്കുന്ന ഒരു ദൈവം. నేను కొనుక్కుతున్నప్పుడు, నేను నిద్రపోతున్నప్పుడు నా గురించి చింతిస్తున్న ఒక దేవుడు. ഇവിടെ കാണുന്നു, ദൈവത്തെ അവൻ ആരാധിച്ചു കഴിഞ്ഞപ്പോൾ ఇక్కడ మనం చూస్తున్న దేవుని ఆయన ఆరాధన చేసిన వెంటనే അവന്റെ പ്രശ്നം, അവന്റെ ആവശ്യം സെക്കൻഡറി ആയി. ఆయన సమస్య, ఆయన విషయం అన్ని రెండో విషయముగా ఉండే. അവൻ പറയാണ്, ദൈവം അങ്ങനെ മനസ്സുണ്ടെങ്കിൽ എന്നെ ഒന്ന് ശുദ്ധമാണ്. ఆయన ఏం చెప్తున్నారంటే, దేవా నీకు మనసుండే నన్ను శుద్ధిగా చెయ్యమని. ദൈവത്തിന്റെ ഹിതം ആഗ്രഹിക്കുന്ന ഒരുവൻ, దేవుని చిత్తం కోరుకుంటున్న ఒక వ్యక్తి, ഒരു വലിയ വിടുതലിന് വേണ്ടി അവൻ ഓടി വന്നത്. ఒక విడుదల కొరకు ఆ వ్యక్తి దేవుని దగ్గరకు പക്ഷെ వచ్చాడు. ആരാധിച്ചു കഴിഞ്ഞപ്പോൾ, ദൈവ സാന്നിധ്യം അനുഭവിച്ചു കഴിഞ്ഞപ്പോൾ, ദൈവ കൃപയിലായി കഴിഞ്ഞപ്പോൾ അവൻ പറയാണ്, ദൈവമേ ഇത് നിന്റെ ഹിതമാണെങ്കിൽ എനിക്കൊരു വിടുതൽ വേണം. కానీ ఆయన ఆరాధన చేసిన వెంటనే ఆయన చెప్తున్నాడు, దేవా నీ చిత్తమైతే నన్ను స్వస్థపరచుమని. ഇന്ന് രാത്രിയിലും ദൈവഹിതം ആഗ്രഹിക്കുന്ന എത്ര പേരുണ്ട്? ఈ రాత్రి కాలం దేవుని చిత్తం ఆశిస్తున్న వారు ఎంతమంది ఉన్నారండి? ദൈവം അറിയാതെ ഒന്നും നമ്മുടെ ജീവിതത്തിൽ സംഭവിക്കുന്നില്ല. దేవునికి తెలియక మన జీవితంలో ఏది జరగదు. ദൈവം ആഗ്രഹിക്കുന്ന അളവിലേക്ക് കൊണ്ടുവരാൻ വിവിധ സാഹചര്യങ്ങളിലൂടെ ദൈവം നമ്മെ കൊണ്ടുപോകും. దేవుడు ఆశిస్తున్న ఆ రీతిలోనికి మనల్ని తీసుకురావడానికి రకరకమైన మార్గంలో నుంచి మనల్ని నడిపిస్తాడు. എന്റെ ജീവിതത്തിൽ ഒരു അനുഭവം ഞാൻ പറയാം. నా జీవితంలో వచ్చిన ఒక అనుభవం నేను మీకు ഞാൻ എന്റെ മകനുമായിട്ട് ഒരു ദിവസം സ്കൂട്ടറിൽ യാത്ര ചെയ്യാം. నేను నా కుమారునితో ఒక రోజు బైక్ లో ప్రయాణం చేస్తున్నా. ഞാൻ യാത്ര ചെയ്യുമ്പോൾ അവനെ പെട്ടെന്ന് ഉറക്കം വന്നു. నేను ప్రయాణం చేస్తున్నప్పుడు బాబుకు త్వరగా నిద్ర వచ్చింది. എനിക്ക് വണ്ടി ഓടിക്കാൻ പറ്റുന്നില്ല. నేను బండి నడిపించరా, ഇവൻ ഉറങ്ങി എന്റെ കയ്യിലേക്ക് വീഴുകയാണ്. ఈ నిద్ర వచ్చి ఆయన నా చేతిలోనికి నిద్రపోయి పడిపోతుంది. ഞാൻ ഇവനെ ഉണർത്താൻ പല കാര്യങ്ങൾ ചെയ്യുന്നുണ്ട്, പക്ഷേ അവനങ്ങ് ഭയങ്കര ടയർഡായിട്ട് ഉറങ്ങാണ്. నిద్ర నుంచి లేపడానికి నేను నాకు అయ్యేంత ప్రయత్నం చేస్తున్నాడు, కానీ బాగా అలసిపోయాడు కాబట్టి నిద్రపోతున్నాడు. പെട്ടെന്ന് എനിക്കൊരു ബുദ്ധി തോന്നി, ഞാൻ അവന് ഇഷ്ടമുള്ള ഒരു
ചോക്ലേറ്റ് മേടിച്ചു കൊടുത്തു. వెంటనే నాకు ఒక బుద్ధి వచ్చిందండి. ఆయనకి ఇష్టమైన ఒక చాక్లెట్ కొని ఇచ్చిన నేను. അപ്പൊ ഞാൻ വിചാരിച്ചു അവനത് കഴിച്ചുകൊണ്ടിരിക്കുമ്പോ ഉറങ്ങാതിരിക്കും. అప్పుడు నేనేమనుకున్నానంటే ఆయన తిండా ఉండే ఆయన నిద్ర విడిచిపోతాడు. അങ്ങനെ എന്റെ യാത്ര ഞാൻ തുടർന്നു. అలాగే నా ప్రయాణం నేను ముందుకు കുറച്ചുകൂടെ മുന്നോട്ട് ചെന്നപ്പോ ഞാൻ നോക്കിയപ്പോ ഇവനിത് കഴിച്ചോണ്ട് ഉറങ്ങാം. నేను ఇంకా కొంచెం ముందుకు వెళ్ళినప్పుడు తన చాక్లెట్ తింటూ నిద్రపోతున్నాడు. അതും പരാജയപ്പെട്ടു. అది కూడా పరాజయం అయిపోయింది. വലിയ നല്ല ബ്ലോക്ക് ഉണ്ട്. చాలా ട്രാഫിക് ఉన్న స్థలం. ഞാൻ എന്ത് ചെയ്യണമെന്ന് ആശങ്കപ്പെട്ടു. പെട്ടെന്ന് എന്റെ മനസ്സിൽ തോന്നി അവന്റെ കയ്യിലിരുന്ന ചോക്ലേറ്റ് മേടിച്ച് റോഡിലോട്ട് അങ്ങ് എറിഞ്ഞു. అప్పుడు ఏం చేయాలని నాకు ఒక తలంపు వచ్చినప్పుడు నేను అనుకున్నా ఆయన చేతిలో ఉన్న చాక్లెట్ తీసి రోడ్ లో పడేస్తే ఏమో అని అనుకున్నా. తలంపు వచ్చింది. പിന്നെ പുള്ളി ദേഷ്യപ്പെടാൻ തുടങ്ങി. అప్పుడు చాక్లెట్ తీసేసినప్పుడు తన కోపపడడం ప్రారంభించాడు. അതുവരെയുള്ള ക്ഷീണമൊക്കെ മാറി പുള്ളി ഭയങ്കര ഉണർവായി. అప్పుడున్న అలసటాన్ని పోయి చాలా హుషారయ్యాడు. ഞാൻ ഹെൽമെറ്റ് വെച്ചിട്ടുള്ളതുകൊണ്ട് ഞാൻ ഭയങ്കര ചിരിയാണ്. నేను హెల్మెట్ పెట్టుకొని ఉన్నా కాబట్టి నేను నవ్వుతున్నా. പുള്ളി ഭയങ്കര ദേഷ്യത്തോടെ എന്നെ അടിക്കുന്നു, ഒച്ച ഉണ്ടാക്കുന്നു, പല കാര്യങ്ങൾ ചെയ്യുന്നു. ఆయన చాలా కోపంతో నన్ను కొడుతున్నాడు, ఏదేదో ఇది చేస్తున్నాడు. ഞാൻ വളരെ സേഫ് ആയിട്ട് വീട്ടിലെത്തി. నేను చాలా సురక్షితంగా ఇంటికి చేరాను. ഞാൻ ആ മിഠായി മേടിച്ചു കൊടുത്തപ്പോൾ എനിക്കൊരു ഉദ്ദേശം ഉണ്ടായിരുന്നു. నేను ఆ చాక్లెట్ ఇచ్చినప్పుడు నాకు ఒక లక్ష్యం ఉండే. അത് മേടിച്ച് കളഞ്ഞപ്പോൾ എനിക്കൊരു ഉദ്ദേശമുണ്ട്. అది తీసి నేను రోడ్ లో పారేసినప్పుడు కూడా నాకు ఒక లక్ష్యం ఉండే. എങ്ങനെയെങ്കിലും എന്നെ സേഫ് ആയിട്ട് വീട്ടിലെത്തിക്കണം. ఎలాగైనా సురక్షితంగా మేము మా ఇంటిలో ഈ చేరాలి. ലോകത്തിലെ തന്റെ മകന്റെ അപ്പൻ ഇങ്ങനെ ചെയ്തെങ്കിൽ സ്വർഗസ്ഥനായ പിതാവ് ഈ ഭൂമിയിൽ ദൈവം ആഗ്രഹിക്കുന്ന ഉദ്ദേശങ്ങളിലേക്ക് നമ്മെ എത്തിക്കാൻ വിവിധ പരീക്ഷകളോടെ കടന്നു കൊണ്ടുപോകും. ఈ లోకములో ఉంటున్న ఒక తండ్రి తన కుమారుని యొక్క సురక్షితత్వం ఆశిస్తున్నారంటే పరలోకములో ఉన్న మన తండ్రి ఎంతగానం సురక్షితంగా మనకు ఆలోచిస్తున్నారు. ഈ പ്രശ്നങ്ങളും പ്രയാസങ്ങളും ഒന്നും നിന്നെ ബുദ്ധിമുട്ടിക്കാനല്ല ദൈവത്തിന്റെ ആഗ്രഹം. ఈ సమస్యలు ఇబ్బందులు మన జీవితంలో ఎదురవుతున్నప్పుడు అది నీకు సమాప్తం చేయడానికి కాదు ఇది వస్తున్నది. ദൈവത്തിന് നിന്നെ ഒരു നല്ല സ്ഥലത്ത് എത്തിക്കണമെന്ന് ദൈവത്തിന്റെ ആഗ്രഹമുണ്ട്. దేవునికి ఒక ప్రణాళిక ఉంది. ఒక మంచి స్థాయిలో మిమ్మల్ని ఉంచాలని ఒక కోరిక ദൈവത്തിന് നമ്മെ കുറിച്ച് വലിയ സ്വപ്നങ്ങളാണ് ഉള്ളത്. దేవునికి చాలా గొప్ప గొప్ప కళలు ఉందండి మన గురించి. പലപ്പോഴും നമ്മൾ നമ്മളിലേക്ക് നോക്കുമ്പോൾ ഒരു സാധ്യതയും കാണുന്നില്ലായിരിക്കാം. చాలా సారి మనం మనలోనికి చూస్తున్నప్పుడు ఏమాత్రం నిరీక్షణ లేదు కావచ్చు. പക്ഷെ ദൈവത്തിന് നമ്മളെ കുറിച്ച് എല്ലാം വലിയ വലിയ സ്വപ്നങ്ങളാണുള്ളത്. కానీ దేవునికి మన ఒక్కొక్కరి గురించి గొప్ప ప్రణాళిక కలిగి ఉందండి. എത്ര പേര് അതിന് അവൈലബിൾ ആണോ അവരെ ദൈവത്തിന് ഉപയോഗിക്കാൻ കഴിയും. ఎంతమంది దానికి అనుకూలముగా ఉంటున్నారో వారిని దేవుడు వాడుకోబోతున్నాడు. ബിജുപാസ്റ്റർ പോലെ ഒരാളെ ദൈവം അവൈലബിൾ ആയിട്ട് അദ്ദേഹം നിന്നതുകൊണ്ട് തന്നെ, അദ്ദേഹം അതിനുവേണ്ടി സമർപ്പിക്കപ്പെട്ടത് കൊണ്ട് തന്നെ ഹല്ലേലൂയ, തനിക്ക് വേണ്ടി ഒരു പ്രസ്ഥാനം ഉണ്ടാക്കി എടുക്കല്ല, ദൈവരാജ്യത്തിന് വേണ്ടി ചിലത് ചെയ്യാൻ ദൈവം നമ്മളെ കുറിച്ച് ആഗ്രഹിക്കുന്നുണ്ട്. బిజు పాస్టర్ గారు దాని కొరకు దేవుని సన్నిధానములో దేవునికి అనుకూలమైన ఒక వ్యక్తిగా నిలబెట్టాడు కాబట్టి దేవుడు తనను వాడుకున్నాడు. తన ప్రస్థానం విస్తరించడానికి కాదండి, దేవుని నామ మహిమ. തന്നെ കുറിച്ച് അറിയാവുന്നതുകൊണ്ട് ഞാൻ പറഞ്ഞത്. പക്ഷേ ഇതിന് നടുവിലും പലരെയും ദൈവം ഉപയോഗിക്കുന്നുണ്ടെന്ന് എനിക്കറിയാം. తన గురించి నాకు తెలుసు కాబట్టి నేను చెప్తున్నా. దీని మధ్యలో కూడా దేవుడు కొందరిని వాడుకుంటున్నారంటే എത്ര പേര് അതിനുവേണ്ടി సమర్പ്പിക്കാൻ തയ്യാറാണ്? ఈ రాత్రి ఎంతమంది దాని కొరకు సమర్పించడానికి ఆశిస్తున్నారు? അപ്പോസ്തല പ്രവർത്തികളുടെ പുസ്തകം 5-ാം അധ്യായത്തിലേക്ക് വരുമ്പോൾ നമ്മൾ കാണുന്നു. అపోస్తల కార్యం 5వ అధ్యాయంలోనికి మనం వస్తున్నప్పుడు అక్కడ ఒక మాట మనం చూస్తున్నాం. അപ്പോസ്തല പ്രവൃത്തി 5-ാം അധ്യായം 12 മുതലുള്ള വാക്യങ്ങൾ വായിക്കുമ്പോൾ 5 దాని 12 నుంచి ఉన్న వాక్యం మనం చదువుతున్నప్పుడు അവിടെ കാണുന്നു, അപ്പോസ്തലന്മാരുടെ കയ്യാൽ ജനത്തിനിടയിൽ പല അടയാളങ്ങളും അത്ഭുതങ്ങളും നടന്നു. ఇక్కడ మనం చూస్తున్న అపోస్తలుల చేతులుంచిల్ని పెట్టి చాలా ఆశ్చర్య కార్యాలు, సూచక క్రియలు అక్కడ జరిగిందని మనం చూస్తున్నాం. ഇന്ന് പകലിൽ എന്നെ കേൾക്ക്, രാത്രി എന്നെ കേൾക്ക്, ദൈവത്തോട് ഞാൻ പറയാം, നിങ്ങളിലൂടെയും ദൈവത്തിന് അത്ഭുതങ്ങളും അടയാളങ്ങളും ചെയ്യാൻ ആഗ്രഹമുണ്ട്. ఈ రాత్రి కాల సమయం నా మాట వింటున్న ప్రియమైన దేవుని బిడ్డలారా, మీలో నుంచి కూడా దేవునికి కొన్ని ఆశ్చర్య కార్యాలు చేయాలి. എത്ര പേർക്ക് അങ്ങനെ ഒരു ആഗ്രഹമുണ്ട്? ఎంతమందికి అలాంటి ఒక కోరిక ఉందండి? എന്നിലൂടെ അത്ഭുതങ്ങൾ നടക്കണം, నాలో నుంచి అద్భుతం എന്നിലൂടെ జరగాలి, അടയാളങ്ങൾ നടക്കണം. నాలో నుంచి ఆశ్చర్య కార్యాలు జరగాలని നമ്മൾ ആദ്യത്തെ ദിവസം കണ്ടു, പുതിയ നിയമ ശുശ്രൂഷയെ കുറിച്ച് നമ്മൾ കേട്ടു. మనం మొదటి రోజు మనం చూసిన కొత్త నిబంధన పరిచర్య గురించి మనం విన్నాం. പ്രീച്ചിങ്, ప్రసంగం, ടീച്ചിങ്, నేర్పించడం, ഡെലിവറൻസ്, విడుదల, വലിയ അത്ഭുതങ്ങൾ ദൈവം നമ്മളോട് ചെയ്യാൻ ആഗ്രഹിക്കുന്നുണ്ട്. గొప్ప అద్భుతాలు దేవుడు మన ద్వారా చేయాలని, എത്ര പേര് അതിനുവേണ്ടി സമർപ്പിക്കപ്പെടാൻ തയ്യാറാണ്? దాని కొరకు సమర్పించాలని ఆశిస్తున్నారు. ഇവിടെ ഇരിക്കുന്ന എല്ലാവരിലൂടെ ദൈവത്തിന് അത്ഭുതങ്ങൾ ചെയ്യാൻ കഴിയും. ఇక్కడ కూర్చొని ఒక్కొక్కరిలో నుంచి దేవుడు ఆశ్చర్య కార్యం അവിടെ കാണുന്നു, വലിയ చేయడానికి അത്ഭുതങ്ങളും അടയാളങ്ങളും നടന്നു.
ఇక్కడ మనం చూస్తున్నా అక్కడ గొప్ప కార్యాలు జరిగిందని, అద్భుతాలు జరిగిందని. അവിടെ കാണുന്നു 14-ാമത്തെ വാക്യത്തിൽ മേൽക്കുമേൽ അനവധി പുരുഷന്മാരും സ്ത്രീകളും കർത്താവിൽ വിശ്വസിച്ച് ചേർന്ന് വന്നു. అక్కడ మనం చూస్తున్నా ప్రతిదినం పురుషులు స్త్రీలు దేవుని సన్నిధానములో వారు నమ్మి దేవుని వెంబడిస్తున్నారని. ഇന്ന് മുതൽ പ്രാർത്ഥിക്കാൻ തുടങ്ങട്ടെ, എന്നിലൂടെ ഒരു അത്ഭുതം നടക്കണം, എന്നിലൂടെ ഒരു അടയാളം നടക്കണമെന്ന് നീ പ്രാർത്ഥിക്കാൻ തയ്യാറാണെങ്കിൽ വലിയ പുരുഷാരത്തെ നിനക്ക് കാണാൻ കഴിയും, വലിയ ജനക്കൂട്ടത്തെ നിനക്ക് കാണാൻ കഴിയും, വലിയ കൊയ്ത്ത് നിന്റെ ജീവിതത്തിൽ നീ അനുഭവിക്കും. ఈ రోజు మొదలుకొని నేను ప్రార్థన చేస్తున్నప్పుడు ఒక అద్భుతం నాలో నుంచి జరగాలని మీరు ఆశిస్తున్నారంటే ఒక గొప్ప కోత మీ ద్వారా దేవుడు വചനം പറയുന്നു, കാത്തിരിക്കുന്ന ഒരുത്തനും ലജ്ജിച്ചു പോകത്തില്ല. దేవుని వాక్యం ఏం చెప్తున్నారంటే ఎదురు చూసిన ఒక్క వ్యక్తి కూడా సిగ్గునుందని. കാത്തിരിക്കുന്ന ഒരുത്തനും ലജ്ജിച്ചു പോകത്തില്ല. ఎదురు చూస్తున్న ఒక్క వ్యక్తి కూడా లజ్జించబోలేదండి. അവിടെ കാണുന്നു അനവധി പുരുഷന്മാരും സ്ത്രീകളും കർത്താവിലേക്ക് വിശ്വസിച്ച് ചേർന്ന് വരികയാണ്. ఇక్కడ చదువుతున్న చాలా మంది స్త్రీలు పురుషులు దేవుని యందు నమ్ముతున్నారని. കാരണം അത്ഭുതങ്ങൾ നടക്കാൻ തുടങ്ങിയപ്പോൾ, അടയാളങ്ങൾ നടക്കാൻ തുടങ്ങിയപ്പോൾ അത് നിയന്ത്രിക്കാൻ കഴിയാത്തതുപോലൊരു സാഹചര്യമായി. అద్భుతాలు ఆశ్చర్య కార్యాలు జరుగుతున్న సమయంలో దానిని ఒక సరిహద్దు పెట్టడం అవ్వకపోతున్నారు. అక్కడ ഒരു సాధాരണ കാര്യം ചെയ്യാനല്ല ദൈവം നമ്മെ ఒక വിളിച്ചിരിക്കുന്നത്. సాధారణమైన కార్యం చేయడానికి కాదండి దేవుడు మనల్ని పిలిచింది. സാധാരണമായ കാര്യങ്ങൾ ఒక നമ്മളിലൂടെ സംഭവിക്കും. సాధారణమైన కార్యం దేవుడు మనలో నుంచి చేయాలని ఆశిస్తున్నాడు. സാധാരണക്കാരായ പത്രോസിലൂടെ അപ്പോസ്തലന്മാരിലൂടെ ദൈവം അവരെ തെരഞ്ഞെടുത്ത് വലിയ ആത്മശക്തി അവരുടെ മേൽ പകർന്ന് അവരിലൂടെ വലിയ അത്ഭുതങ്ങൾ നടക്കുകയാണ്. సాధారణమైన వ్యక్తిని దేవుడు పిలిచి, అపోస్తలుని పిలిచి అసాధారణమైన కార్యం దేవుడు వారిలో నుంచి జరిపిస్తున్నాడు. എത്ര പേര് വിശ്വസിക്കുന്നു? ఎంతమంది నమ్ముతున్నారు? ഒരു സാധാരണമായ കാര്യം ചെയ്യാനല്ല ദൈവം നമ്മെ ఒక വിളിച്ചത്. సాధారణమైన కార్యం చేయడానికి కాదండి దేవుడు మనల్ని పిలుస్తున్నది. ഒരു సాധാരണ കാര്യം ചെയ്യാനല്ല ദൈവം നമ്മെ വിളിച്ചത്. ఒక సాధారణమైన కార్యం చేయడానికి కాదు దేవుడు మనల్ని పిలుస్తున్నది. നിങ്ങളെ ഒരിക്കലും ചെറുതായിട്ട് നിങ്ങൾ കാണല്ല. మీరు ఎప్పుడు కూడా మిమ్మల్ని చిన్నగా మీరు చూడకండి. പ്രിയ ജോയികളൊന്ന് ഓടി മുന്നോട്ട് വന്നേ, ജോയി ചേട്ടൻ ഒന്ന് ഓടി മുന്നോട്ട് വന്നേ. ഒരു സാക്ഷ്യം ഞാൻ നിങ്ങളോട് പറയാൻ ആഗ്രഹിക്കുകയാണ്. ఒక సాక్ష్యం నేను మీ ముందు చెప్పాలని ఆశిస్తున్నాను. ഞങ്ങൾ ഇപ്പോൾ ആരാധിക്കുന്ന ഞങ്ങളുടെ ആലയം അതൊരു പുതിയൊരു ഹോളായിട്ട് നമുക്ക് കിട്ടിയപ്പോ, ఇప్పుడు మేము ఆరాధన చేస్తున్న ఆ హాల్ కొత్తగా మాకు പഴയ ഒരു ഹോട്ടലായിരുന്നു ആദ്യം. అది ఒక హోటల్ ఉండే. ആ ഹോട്ടല് ഞങ്ങൾക്ക് ആരാധിക്കാനായിട്ട് കിട്ടി. ఆ హోటల్ మాకు ఆరాధనకి దొరికినప్పుడు അവിടെ ഒത്തിരി പഴയ ഡെസ്കും ബെഞ്ചും പല കാര്യങ്ങളും ഉണ്ടായിരുന്നു. అక్కడ చాలా డెస్క్ బెంచ్లు అన్ని ఉండే. అక్కడ അതെല്ലാം ഓണർ പറഞ്ഞു അതെല്ലാം എടുത്ത് മാറ്റിക്കോ, എന്നിട്ട് നിങ്ങൾ നിങ്ങളുടെ രീതിയിലോട്ട് ആ ഹോള് മാറ്റിക്കോളാൻ പറഞ്ഞു. ఆ ఓనర్ ఏం చెప్పారంటే అదన్నీ తీసి పక్కకి పెట్టండి, మీరే ఆశిస్తున్నారో అది చెయ్యండి. ആ ബിൽഡിങ്ങിന്റെ ഓണർ പറഞ്ഞു, ജോയി എന്ന് പറഞ്ഞ ഒരാൾ വരും, അദ്ദേഹത്തിന് ഈ പഴയ സാധനങ്ങളെല്ലാം കൊടുത്തു വിട്ടോണം. జోయి అని చెప్పిన ఒక వ్యక్తి వస్తాడు, ఆ వ్యక్తి చేత ఈ సామానమన్నీ ఇచ్చి పంపించండి అన్నాడు. അങ്ങനെ പഴയ സാധനങ്ങൾ കൊണ്ടുപോകാൻ വന്ന ഒരു വ്യക്തിയാണിത്. అలాగా పాత సామానం తీసుకుపోవడానికి వచ్చిన వ్యక్తి ఈ వ్యక్తి. ഈ സാധനങ്ങൾ പഴയ സാധനങ്ങൾ കൊണ്ടുപോകാൻ വന്ന വ്യക്തിയെ ദൈവം തൊട്ടു. ఈ పాత సామానం తీసుకుపోవడానికి వచ్చిన వ్యక్తిని దేవుడు తాకాడు. സാധനമല്ല, വേറെ വണ്ടിയെ കയറ്റി വിട്ടിട്ട് പിന്നെ പുള്ളി അവിടുത്തെ ഒരു പ്രധാനപ്പെട്ട ആളായിട്ട് മാറി. సాధనాలన్నీ ఆ బండిలో ఎక్కించిన తర్వాత అక్కడ ఒక ప్రధానమైన ముఖ్య వ్యక్తిగా ఈ వ్యక్తి అక్కడే ఉండిపోయాడు. നാളുകൾക്ക് മുമ്പ് ഡൽഹി വെച്ച് ഇദ്ദേഹം സ്ഥാനപ്പെട്ടതാണ്. చాలా సంవత్సరాల ముందు ఢిల్లీలో బాప్తిస్మం తీసుకున్నారు. പക്ഷെ ദൈവത്തിൽ നിന്നൊക്കെ അകന്ന് ഒത്തിരി ഇങ്ങനെ അലഞ്ഞു നടക്കുമായിരുന്നു. కానీ దేవుని విడిచిపెట్టి ఇలాగ తిరుగుతా ఉండే. പക്ഷെ ജീവിതത്തിൽ വീട് കിട്ടിയ അവസരം താൻ ദൈവത്തെ കയറിയൊക്കെ പിടിച്ചു. కానీ ఆయనకి దొరికిన సమయం దేవుని గట్టిగా పట్టుకున్నారండి. ഞങ്ങളൊന്ന് സപ്പോർട്ട് ചെയ്തപ്പോൾ, ഞങ്ങളൊന്ന് ചേർത്ത് പിടിച്ചപ്പോൾ അദ്ദേഹം ആ സാധ്യതകളെ ഉപയോഗിച്ചു താൻ ദൈവത്തെ കയറി പിടിച്ചു. మేము తనకి కొంచెం చేయి కలిపినప్పుడు ఆ వ్యక్తి ఏం చేశారంటే దేవుని గట్టిగా పట్టుకున్నారు. അന്ന് മുതലുള്ള തന്റെ എരിവ, തന്റെ ദാഹമ ഇന്ന് ഞങ്ങളുടെ കൂടെ ഇവിടെ എത്തിച്ചത്. ఆ రోజు మొదలుకొని ఉన్న ఆ దాహమే ఆ వ్యక్తిని మాతో కూడా ఇక్కడికి తీసుకెళ్ళారు. അസാധാരണമായ നിലവാരത്തിൽ ദൈവം ഈ മനുഷ്യനെ ഉപയോഗിച്ചുകൊണ്ടിരിക്കുകയാണ്. సాధారణమైన రీతిలో దేవుని ఈ వ్యక్తిని వాడుకుంటున్నారు. ഇദ്ദേഹം ഇങ്ങനെ ഒരു ദിവസം ഇങ്ങനെ സൈക്കിൾ ഓട്ടി നടക്കുമ്പോ പപ്പ എന്നോട് പറഞ്ഞു, ഇങ്ങനെ ഞങ്ങളെല്ലാം ആന്ധ്രയ്ക്ക് പോകാൻ പോവാണ്. ఈ అంకుల్ గారు సైకిల్ దొక్కి ఇలాగా నడుస్తున్నప్పుడు మా డాడీ ఏమన్నారంటే మేమందరం ఆంధ్ర వెళ్ళిపోతున్నామని. കടയിൽ നിന്ന് എന്തോ മേടിച്ചോണ്ട് വരാൻ പറഞ്ഞു. താൻ കടയിൽ പോകുന്ന വഴിക്ക് താൻ ഹൃദയത്തിൽ ഇങ്ങനെ പറഞ്ഞു, ദൈവമേ എന്നെ എന്നാണോ ആന്ധ്രയിലോട്ട് അയക്കുന്നത്? దుకాణంలో ఏదో సామాను కొనుక్కో రమ్మని చెప్పి డాడీ పంపించినప్పుడు తన మనసులో ప్రార్థన చేస్తున్నారు, దేవా
నీవు నన్నెప్పుడు ఆంధ్ర పంపిస్తావు? ഞാൻ ആ സാധനം മേടിച്ച് അവിടെ ചർച്ചിൽ കൊണ്ട് വെച്ചിട്ട് ഒരു ചായ ഉണ്ടാക്കി പാസ്റ്ററിന് കൊണ്ടേ കൊടുക്കുമ്പോ പാസ്റ്റർ പറഞ്ഞു, ജോയി നിനക്ക് ടിക്കറ്റ് എടുത്തിട്ടുണ്ട്, നമ്മൾ ഒരുമിച്ചാ പോകണം ആന്ധ്രയ്ക്ക്. పాస్టర్ గారు చెప్పిన ఆ సామానం తీసుకువచ్చి കരങ്ങളെ തട്ടി കർത്താവിനോട് മഹത്വം കൊടുത്തോട്ടെ. ఆ నాన్నగారికి ఒక సామాను తయారు చేసి ఆయన పాస్టర్ గారి దగ్గరికి తీసుకువెళ్ళి ఇస్తున్నప్పుడు పాస్టర్ గారు ఏమన్నారంటే, జోయి ఈ రోజు మనం అందరం కలిసి ఆంధ్ర పోబోతున్నా, మీ కొరకు కూడా టికెట్ బుక్ చేశారంటే. ഹല്ലേലൂയ. ഹൃദയത്തിൽ ആഗ്രഹം ഉണ്ടെങ്കിൽ ദൈവം നിന്നെ കൊണ്ടുപോകും. హృదయంలో కోరిక ఉండే దేవుడు నిన్ను తీసుకువెళ్తాడు. എത്ര പേർക്ക് ഇന്ന് രാത്രി ഒരു ദാഹമുണ്ട്? ఎంతమందికి ఒక దాహం ఉందండి? നിന്റെ ജീവിതത്തിൽ നീ ഇന്നായിരിക്കുന്ന സ്ഥിതിയിൽ തുടരാനല്ല നീ ആഗ്രഹിക്കേണ്ടത്, ഒരു മാറ്റം ഉണ്ടാകണമെന്ന് നീ ആഗ്രഹിക്കണം. మీ జీవితంలో ఈ రోజు మీరు ఎలాగ ఉంటున్నారో అదే స్థితిలో ఉండాలని నీవు ఆశించవద్దు. నీ హృదయంలో ఒక దాహం ఉండాలి. പാസ്റ്റർ എങ്ങനെ പോയാൽ പോരാ, എനിക്ക് മാറ്റം ഉണ്ടാകണം. పాస్టర్ గారు ఇట్లా నేను పోతే చాలదు, నాలో ఒక మార్పు రావాలి. എനിക്ക് അധികം ശക്തി വേണം, నాకు ఇంకా శక్తి కావాలి, അധികം ക്രമ വേണം. ఇంకా ఎక్కువ శక్తి కావాలని, ഇങ്ങനെ തുടരാനല്ല ഞാൻ ആഗ്രഹിക്കുന്നത്. ఇలాగ పోవాలని నేను ఆశించటం లేదని. ഒരു കഥ കൂടെ ഞാൻ പറയാം. ఇంకొక కథ కూడా నేను ഒരിക്കലും ഒരു മനുഷ്യൻ എല്ലാ ദിവസവും ഓരോ മീൻ പിടിക്കും, ആ മീനെ കറി വെച്ചൊക്കെ തിന്നങ്ങനെ ജീവിക്കുന്ന ഒരു മനുഷ്യനാണ്. ఒక స్థలంలో ఒక మనిషి ఉండే, ఒక్కొక్క రోజు ఒక చేపల్ని పట్టి దాన్ని కూర చేసి తింటూ వస్తున్న ఒక వ్యక్తి. എന്നാൽ ഒരു ദിവസം നാം പിടിച്ച മീൻ വളരെ എന്തോ ഒരു സ്പെഷ്യൽ ആയിട്ട് എനിക്ക് തോന്നുന്നു. కానీ ఒక్కనాడు ఆ వ్యక్తి పట్టిన ఒక చేపలు ఏదో ఒక ప్రత్యేకత ఉండే, എന്തോ അതിനൊരു പ്രത്യേകത ഉണ്ടെന്ന് എനിക്ക് മനസ്സിലായി. ఏదో ఒక ప్రత్యేకత ఉందని తనకు అర్థమైంది. ഞാൻ കുറെ ബിസിനസ്സുകാരുടെ അടുത്ത് എന്നും ഇതൊരു ഭയങ്കര സംഭവമാണെന്ന് പറഞ്ഞു കൊടുത്തു, പക്ഷെ അവരാരും మేడిച്ചില്ല. తను ఆ చేపల్ని తీసుకొని బిజినెస్ చేస్తున్న వారి దగ్గరికి వెళ్ళి ఇది ఏదో ఒక ప్రత్యేకత ఉందని చెప్తే వారెవరు కూడా తీసుకోలేదండి. ഒടുവിൽ നടന്ന് അവസാനം കൊട്ടാരത്തിലെത്തി. నడిచి నడిచి ఆ వ్యక్తి కొట్టారంలో వెళ్ళారు. രാജാവിനോട് പറഞ്ഞു, രാജാവ് ഈ മീൻ ഒരു സ്പെഷ്യൽ മീനാണ്. రాజుతో ఏమన్నారంటే, రాజుగారు ఇది ఒక ప్రత్యేకమైన చేప అని. ഉടനെ രാജാവ് പറഞ്ഞു, യെസ്, ഇതൊരു വിലമതിക്കുന്ന സംഭവമാണ്. చూసిన వెంటనే రాజుగారు ఏమన్నారంటే, అవును ఇది విలువ కలిగిన ఒక చేప అని అన్నారు. രാജാവ് പറഞ്ഞു, ഖജനാവിലുള്ള നന്മ ഞാൻ നിനക്ക് തരാൻ പോവാണ്. రాజుగారు ఏమన్నారంటే, ఇక్కడ ఉన్న డబ్బులు నేను నీ చేతిలో ఇవ్వబోతున్నాను. ഞാൻ എന്റെ നിലവറ ഇപ്പൊ തുറക്കും. నేను నా రూమ్ ఇప్పుడు తెరతాను. 6 മണിക്കൂർ സമയം ഞാൻ നിനക്ക് തരും. 6 గంటలు నేను నీకు సమయం ఇవ్వబోతున్నాను. അതിനുള്ള സ്വർണം നിനക്ക് ഈ സമയം കൊണ്ട് എടുക്കാം. 6 గంటల లోపు దానిలో ఉన్న బంగారం అన్ని నీకు తీసుకోవచ్చని. ഇവൻ ഈ നിലവറ തുറന്ന് അകത്തോട്ട് കയറി. ఈ ఆ రూమ్ తెరిచి లోపలికి వెళ్ళారు. അകത്തോട്ട് കയറിയപ്പോഴാണ് ഈ സ്വർണത്തിന്റെ അപ്പുറ സൈഡിൽ ഒരു മേശപ്പുറത്ത് നല്ല രുചികരമായ ഒരു ആഹാരം ഉണ്ടാക്കി വെച്ചിരിക്കുന്നത്. ఈ బంగారం రూమ్ తెరిచిన వెంటనే ఆ బంగారం ఉన్న రూమ్ టేబుల్ అవతల మంచి భోజనం ఆయన కనబడుతుంది. അവനോർത്ത് അന്ന് അത് കഴിച്ചിട്ട് ആകാം ഇനി സ്വർണം എടുക്കുന്നത്. ఆయన మనసులో ఏమనుకున్నారంటే, మొదటి అది తిన్న తర్వాత నేను బంగారం తీసుకుంటామని అనుకున్నారు. അവൻ വലിയ ആർത്തിയോടെ അത് വാരി കഴിച്ചു. చాలా ఆశతో ఆయన అది తినడం അത് ప్రారంభించారు. കഴിച്ചു കഴിഞ്ഞ് അവൻ നോക്കിയപ്പോ ഒരു നല്ല മനോഹരമായ ഒരു ബെഡ്. అది తిన్న తర్వాత మంచి మనోహరమైన ఒక పడుకోవడానికి ఒక మంచం చూశాడు. അവൻ അവിടെ കിടന്നങ്ങ് സുഖമായിട്ട് അങ്ങ് ഉറങ്ങി. ఆయన అక్కడ ఉండి మంచిగా సుఖంగా నిద్రపోయాడు. 6 മണിക്കൂർ കഴിഞ്ഞപ്പോ വന്ന് പുള്ളി പ്രത്യേകം വിളിച്ചു. 6 గంటల తర్వాత వచ్చి ఇలాగ పిలుస్తున్నాడు. ഇറങ്ങിക്കോളാൻ പറഞ്ഞു, പുറത്തോട്ട് ഇറങ്ങിക്കോളാൻ പറഞ്ഞു. బయటకి రమ్మన్నారు. അവനൊന്നും കിട്ടിയില്ല. ఆయనకి ఏం దొరకలేదు. പലപ്പോഴും പിശാച് ചെയ്യുന്ന ഒരു കാര്യം ഇങ്ങനെയാണ്. చాలా సారి అపవాది చేస్తున్న కార్యం ఇలాగే. നമുക്ക് സംതൃപ്തി തരുന്ന പലതിലേക്ക് നമ്മുടെ ഫോക്കസ് മാറ്റിക്കൊണ്ടിരിക്കുകയാണ്. మనకు సంతృప్తి కలుగుతున్న చాలా విషయంలోనికి అపవాది വിലയുള്ള പലതും നമ്മളിൽ നിന്ന് ഒഴിവാക്കി സംതൃപ്തി തരുന്ന പലതിലോട്ട് നമ്മുടെ ഫോക്കസ് മാറ്റിക്കൊണ്ടിരിക്കുകയാണ്. విలువ కలిగిన చాలా దాని నుంచి మనల్ని పక్కకి పెట్టి విలువ లేని దానిని మనల్ని చూపించి మనల్ని అక్కడికి എന്നാൽ വിലയുള്ളതിലേക്ക് നമ്മുടെ ഫോക്കസ് ഒന്ന് മാറട്ടെ. కానీ విలువ కలిగిన దానిలోనికి మన దృష్టి పోవాలి. വിലയുള്ളതിലേക്ക് ഫോക്കസ് മാറട്ടെ. విలువ కలిగిన దానిలోనికి మన దృష్టి పోవాలి. പ്രിയ ദൈവദാസനുമായിട്ടൊക്കെ സംസാരിച്ചപ്പോൾ അദ്ദേഹത്തിന്റെ ഓരോ വിഷനും ഓരോ ആഗ്രഹങ്ങളും കാണുമ്പോൾ ഇതിന്റെ ഫോക്കസ് എങ്ങോട്ടാണെന്ന് നമുക്ക് മനസ്സിലാവുന്നുണ്ട്. ప్రియ దేవదాసులతో మాట్లాడుతున్న సమయంలో తనలో ఉన్న విలువ, తనలో ఉన్న ఆత్మీయ దృష్టి ఎక్కడికి వెళ్తున్నారని మాకు అర్థమవుతుంది. ഉയരത്തിലുള്ളത് തന്നെ ഒന്ന് ചിന്തിക്കാൻ എത്ര പേര് തയ്യാറാണ്? పరలోకములో ఉన్నది మాత్రం ఆశించడానికి ఎంతమంది ఆశిస్తున్నారండి? ഇന്ന് പകൽ നമ്മൾ കേട്ടതുപോലെ നമ്മുടെ അകത്തെ മനുഷ്യൻ ബലപ്പെടുന്ന വേണ്ടി നമ്മൾ എന്ത് ചെയ്യുന്നുണ്ട്? ఈ రాత్రికాల సమయం, ఈ పగటి వేళ మనం విన్నట్టు
మన అందరి ఆత్మలో ఉన్న మనిషి బలం పొందడానికి మనం ఏం చేస్తున్నారని ഒരു നിമിഷം ദൈവസന്നിധിയിൽ ഒന്ന് എഴുന്നേറ്റ് നിന്നാണ് നമ്മൾ ഒരുമിച്ച് പ്രാർത്ഥിക്കാൻ ఒక్క പോവുകയാണ്. నిమిషం మనం దేవుని సన్నిధానములో నిలబడండి. మనం కలిసి ദൈവം ഒരു ప్రార్థన చేద్దాం. അസാധാരണമായ കാര്യം നിങ്ങളോട് ചെയ്യാൻ దేవుడు പോവുകയാണ്. ఒక అసాధారణమైన కార్యం మీ కొరకు చేయబోతున్నాడు. അത്ഭുതങ്ങളും അടയാളങ്ങളും നിങ്ങളോട് ദൈവം ചെയ്യാൻ പോവുകയാണ്. అద్భుతాలు ఆశ్చర్య కార్యాలు మీ ద్వారా దేవుడు చేపించబోతున్నాడు. ദൈവത്തിന് നിങ്ങളിൽ അത്ഭുതങ്ങൾ ചെയ്യാൻ കഴിയും. దేవుడు మీ ద్వారా అద్భుతాన్ని చేయడానికి അകത്തൊരു കൊതിയുണ്ടെങ്കിൽ, మీ లోపల ఒక కోరిక ఉంటే, അകത്തൊരു ആഗ്രഹം ഉണ്ടെങ്കിൽ, మీ అందరి ఆత్మలో ఒక కోరిక ఉంటే, ഇന്ന് രാത്രി ദൈവം നിങ്ങളുടെ ജീവിതത്തിൽ അസാധാരണമായ ఈ കാര്യങ്ങൾ ചെയ്യും. రాత్రికాల సమయం అసాధారణమైన కార్యం దేవుడు చేపించబోతున్నాడు. ദൈവത്തിനെ വിശ്വസിക്കാൻ എത്ര പേര് തയ്യാറാണ്? దేవుని మీద నమ్మడానికి ఎంతమంది సిద్ధంగా ఉన్నారండి? ദൈവത്തിന് നിങ്ങളെ ഉപയോഗിക്കാൻ കഴിയും. దేవుడు మిమ్మల్ని వాడుకోబోతున్నాడు. നിങ്ങൾ സമർപ്പിക്കാൻ തയ്യാറാണെങ്കിൽ మీరు సమర్పించడానికి సిద్ధంగా ఉంటే അസാധാരണമായ കാര്യങ്ങൾ ദൈവം ചെയ്യാൻ പോകുകയാണ്. అసాధారణమైన కార్యం దేవుడు మీ ద్వారా చేపించబోతున్నాడు. ദൈവത്തിന് വേറെ ആരും കിട്ടാഞ്ഞിട്ടല്ല നമ്മളെ തെരഞ്ഞെടുത്തത്. ఇంకొక వ్యక్తిని దొరకలేదు కాబట్టి కాదండి దేవుడు మిమ్మల్ని ఎన్నుకున్నాడు. ദൈവം നമ്മളെ തെരഞ്ഞെടുത്തെങ്കിൽ നമ്മൾ സമർപ്പിക്കപ്പെടാൻ തയ്യാറാണെങ്കിൽ ദൈവത്തിന് നമുക്ക് അസാധാരണമായ രീതിയിൽ ദൈവം നമ്മളെ ഉപയോഗിക്കും. దేవుడు మనల్ని ఎన్నుకున్నాడు. మనం సమర్పించడానికి మనం సిద్ధంగా ఉండే అసాధారణమైన రీతిలో దేవుడు మనల్ని കാത്തിരിക്കുന്നവർ ശക്തിയെ പുതുക്കും. ఎదురు చూస్తున్న వారు శక్తిని పొందబోతున్నారు. കാത്തിരിക്കുന്നവർ ശക്തിയെ പുതുക്കും. ఎదురు చూస్తున్న వారు శక్తి పొందబోతున్నారు. കാത്തിരിക്കുന്നവർ ശക്തിയെ പുതുക്കും. ఎదురు చూస్తున్న వారు శక్తి పొందబోతున్నారు. ആത്മാർത്ഥമായിട്ടെല്ലാവരും പ്രാർത്ഥിച്ചാട്ട്. ఆత్మార్థముగా అందరూ ప్రార్థన చేయండి. നിന്റെ സാഹചര്യങ്ങളിൽ നിന്ന് നീ പുറത്തു വരാൻ തയ്യാറാണെങ്കിൽ, నీ పరిస్థితి నుంచి నీవు బయటికి రావడానికి నీవు సిద్ధంగా ఉంటే, നിന്നെ കുറിച്ച് ചിന്തിക്കുന്ന ഒരുവനുണ്ട്. నీ గురించి ఆలోచిస్తున్న ఒక వ్యక్తి സാധ്യതകൾ ఉన్నాడు. തുറന്നു തരുന്ന ഒരുവനുണ്ട്. మార్గం తెరచిస్తున్న ఒక దేవుడు ఉన్నాడు. അവൻ തുറന്നാൽ ആർക്കും അടയ്ക്കാൻ കഴിയത്തില്ല. ఆయన తెరిస్తే ఎవరు కూడా దాన్ని మోయబడలేదు. അവന്റെ കരം നിനക്ക് അനുകൂലമായി മാറിയാൽ ఆయన హస్తం నీకు అనుకూలముగా మారుతుంది. ചോദിച്ചതിനും നിലച്ചതിനും അഭ്യർത്ഥപരമായത് నీవు అడుగుతున్న దానికంటే ഒരു പുനരുദ്ധാനത്തിന്റെ ശക്തി നിന്നിലൂടെ വെളിപ്പെട്ടു വരും. ఆ పునరుత్థాన శక్తి నీలో నుంచి ഉയർപ്പിന്റെ ശക്തി നിന്നിൽ വെളിപ്പെട്ടു വരും. శిలువ శక్తి నీ మీద వస్తాడు. നാസറിന്റെ പേരിന്റെ അർത്ഥം ദൈവം എന്റെ സഹായം എന്നാണ്. లాజరు ఒక పేరు అర్థం దేవుడు నా సహాయకుడని. അവൻ രോഗിയായി കിടന്നപ്പോൾ യേശു വന്നില്ല. ఆయన రోగిగా ఉన్నప్పుడు యేసు ప్రభు రాలేదు. മരിച്ചപ്പോൾ യേശു വന്നില്ല. చనిపోయినప్పుడు యేసు రాలేదు. നാറ്റം വെച്ചപ്പോഴാണ് യേശു വന്നത്. వాసన కొట్టినప్పుడు యేసు వచ్చాడు. നീ വിചാരിക്കുന്ന സമയത്ത് കാര്യങ്ങൾ നടന്നില്ലെങ്കിൽ അതിനർത്ഥം ഇനി ഒന്നും നടക്കത്തില്ലെന്നല്ല. നീ വിശ്വസിക്കാൻ തയ്യാറാണെങ്കിൽ സാധ്യതകളുടെ വഴി നിനക്ക് വേണ്ടി തുറക്കും. నీవు అనుకుంటున్న సమయంలో యేసు ప్రభు రాకుండా ఉంటే నీవు అనుకోవద్దు అన్ని సమర్థమైపోయిందని. కానీ దేవునికి నీవు చెప్తే దేవుడు నీ ద్వారా ఒక కార్యం നീ വിചാരിക്കുന്ന സമയത്തൊന്നും നടന്നില്ലെങ്കിൽ അതിനർത്ഥം ഒന്നും നടക്കത്തില്ലെന്നല്ല. నీవు అనుకుంటున్న సమయంలో ఏం జరగకపోతే నీవు అనుకోవద్దు ఇంకా ఏం జరగదని. നാറ്റം വെച്ചതിനെ ജീവനോടെ പുറത്തു കൊണ്ടുവരാൻ കഴിയുന്ന ഒരുവൻ ഇന്നും ജീവിക്കുന്നുണ്ട്. వాసన కొట్టిన దానిని జీవముతో బయటకు తీసుకురావడానికి శక్తి కలిగిన దేవుడు ఈ రోజు కూడా సజీవుడై ఉన్నాడు. ഇന്ന് രാത്രി ഉയർപ്പിന്റെ ശക്തി ഇതിനകത്ത് വ്യാപരിക്കുന്നുണ്ട്. ఈ రాత్రికాల సమయం పునరుత్థాన శక్తి ఇక్కడ ఆవరిస్తూనే ఉంటుంది మీద. ഉയർത്തെഴുന്നേൽക്കുന്നത് പോലെ ചിലരെ ദൈവം എഴുന്നേൽപ്പിക്കുകയാണ്. తిరిగి లేపినట్టు దేవుడు కొందరిని లేపుతున్నాడు. ദൈവജനനെ ഇന്ന് രാത്രി കെട്ടഴിച്ചു വിടുകയാണ്. ఈ రాత్రి కొందరి బంధకమని విప్పబోతున్నాడు. ഇത് രാത്രി ഞാൻ ദൈവദാസനോട് ദൈവത്തിന്റെ ആത്മാവ് ആലോചന പറയും. ഒരു അസാധാരണമായ ശുശ്രൂഷയ്ക്ക് വേണ്ടി തയ്യാറെടുത്തുകൊള്ളിൽ. ഡാമിന്റെ ഷട്ടർ തുറക്കുന്നത് പോലെ കഴിഞ്ഞ കാലങ്ങളിലെല്ലാം ഒരു ശേഖരണത്തിന്റെ നാളുകളായിരുന്നു. ഞാൻ ദൈവം അത് തുറക്കാൻ പോകുകയാണ്. ആർക്കും പിടിച്ചു നിർത്താൻ കഴിയാതെ പോലെ గొప్ప కార్యమే ముందు ഒന്നും చేయబోతున్నాడు. ചലിക്കുന്നില്ലെന്ന് തോന്നുന്നത്
ഒരു മാറ്റം ഉണ്ടാകുന്നില്ലെന്ന് ఈ തോന്നുന്നത്, మాత్రం మార్పు ഒരു రాదు വ്യത്യാസം കാണുന്നില്ലെന്ന് തോന്നുന്നത്. ఈ మాత్రం మార్పు రాదు అని నీవు ദൈവത്തിന്റെ అనుకుంటున్నావు. ആത്മാവ് പറയുന്നു, దేవుని ఆత్మ చెప్తున్నా വലിയ വ്യത്യാസങ്ങൾ നീ കാണാൻ പോകുകയാണ്, నీవు గొప్ప మార్పు വലിയ చూడబోతున్నావు. ചലനങ്ങൾ നീ കാണാൻ പോകുകയാണ്. నీవు అద్భుతకరమైన మార్పు ഇത് చూడబోతున్నావు. എങ്ങനെ സംഭവിച്ചു എന്ന് ചോദിക്കുന്നത് പോലെ ఇది ఎలాగ కలిగిందని అడిగి മനുഷ്യരുടെ മനുഷ്യരുടെ ദൃഷ്ടിയിൽ ആശ്ചര്യം എന്ന് പറയുന്നത് പോലെ మనిషిని దృష్టికి ఆశ్చర్యం అని യഹോവയാൽ സംഭവിച്ചു, ఇది దేవుని వలన కలిగిందని യഹോവയാൽ చెప్పుట. സംഭവിച്ചു. ఇది దేవుని వలన కలిగిందని చెప్పే విధముగా പുതിയ പ്രവൃത്തിക്കായി തയ്യാറെടുത്തുകൊള്ളുക. ఇది ഇത് പകരം ദൈവത്തിന്റെ ആത്മാവ് ദൈവദാസനോട് പറയാൻ പോവുകയാണ്, దేవుని దాసుడా ఈ రాత్రి మీకు చెప్తున్నా, ഇതുവരെയും കണ്ടില്ലാത്ത, ఇది వరకు చూడని, ഇതുവരെയും നീ അറിഞ്ഞിട്ടില്ലാത്ത ఇది వరకు నీవు అనుభవించని ഒരു വലിയ കൂട്ടത്തെ നിന്റെ നടുവിലേക്ക് കൊണ്ടുവരാൻ പോവുകയാണ്. గొప్ప గుంపును నీ మధ్యలోనికి നിന്റെ അതിരുകളെ తీసుకు വിശാലമാക്കാൻ പോവുകയാണ്. నీ సరిహద్దులు నేను విస్తరింప చేయబోతున్నా. ഒരു കോമ്പൗണ്ടിനകത്ത് ഒതുങ്ങി നിൽക്കുകയല്ല, ఒక కాంపౌండ్ లో ఆక్తూ നിന്റെ കോമ്പൗണ്ടിനെ വലുതാക്കാൻ പോവുകയാണ്. నీ సరిహద్దులు నేను పెంచుతున్నాను. നിന്റെ ബൗണ്ടറികൾ വലുതാക്കാണ്. నీ కాంపౌండ్ నేను పెంచబోతున్నాను. അവനറിയ ഇത് പണി എന്ന് കരുതിയിരിക്കുകയല്ല, ఇది చేయగలుగుతామని చెప్పి ఆగడం కాదు, ആയിട്ടില്ല. ఇది ఆగదు. വലിയത് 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 గొప్పది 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 గొప్పది. ബൗണ്ടറി വലുതാക്കാണ്. నీ బౌండరీని నేను ఎదిగింప చేయబోతున్నాను. ഉറവനകഥനാറിയ ప్రార్థన చేయండి. ഇതിനകത്ത് ദൈവം സംസാരിക്കുകയാണ്. ఈ రాత్రి పరిశుద్ధాత్మ మాట్లాడుతున్నాడు. ദൈവത്തിന്റെ ആത്മാവ് സഹോദരിയുടെ ആലോചന പറയുന്നു, చోది నీతో దేవుడు అంటున్నాడు, ഇരുട്ട് മുറിക്കകത്ത് നിന്ന് ఆ చీకటి కలిగిన ఒక గదిలో എങ്ങനെ నుండి പുറത്തു വരണമെന്ന്, ఎలాగ నీవు బయటికి రావాలని, എങ്ങനെ പുറത്തു വരണമെന്ന് തപ്പിത്തറിയുന്നത് പോലെ ఎలాగ బయటికి రావాలని నీ వెంగలాడుతున్నట్లు, ഒരു വെളിച്ചം വീശുന്നത് പോലെ, ఒక గొప్ప వెలుగు నీ మీదకి వచ్చినట్లు, ഇരുട്ടിലേക്ക് ഒരു വെളിച്ചം വീശുന്നത് പോലെ చీకటిలో ఒక వెలుగు కుమ్మరించినట్లు നിന്റെ മുമ്പിൽ വഴികൾ നീ കാണാൻ പോകുകയാണ്. నీ ముందు మార్గము తెరవబోతుంది. പലരും നിന്റെ വഴി അടച്ചു. నీ కొంతమంది నీ మార్గము ఆపడానికి గొప్ప మేలు నీవు చూడబోతున్నావు. മഹത്വത്തിന്റെ നഗരത്തിൽ കാണാൻ പോകുകയാണ്. మహిమ కలిగిన హస్తం నీవు చూడబోతున్నావు. തോറ്റ ചരിത്രമല്ല, నీ పాత చరిత్ర కాదు, ചോർത്തുന്ന ചരിത്രം. దేవుడు ముందుకు సాగిస్తున్న చరిత్ర. വിശ്വസിക്കുന്നു. నమ్మిన వారికి ഇത് രാത്രി ദൈവ അസാധാരണമായ കാര്യം ഇതിനകത്ത് ചെയ്യുന്നുണ്ട്. దేవుని మీ జీవితం ఫలవంతమైన మారిపోతున్నారు. ഇതങ്ങനെ അനേക സ്ഥലങ്ങളിൽ ഒഴുകാൻ പോകുകയാണ്. ఈ నది అనేక స్థలములోనికి పారబోతుంది. അനേക സ്ഥലങ്ങളിൽ പഠിപ്പിക്കാൻ പോകുകയാണ്. అనేక స్థలములో ఈ నది చేరి అది నేర్పించబోతున్నారు. അനേകരെ ജീവിക്കാൻ പോകുകയാണ്. అనేక మందిని జీవింప చేయబోతుంది. വിശ്വസിച്ച് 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 నమ్మండి నమ్మండి నమ్మండి. എനിക്കത് പ്രാപിച്ചേ മതിയാക്കുള്ളൂ. నేను పొందక తప్పదు. എനിക്ക് പരിശുദ്ധാത്മാവിനെ അധികമായിട്ട് വേണം. నాకు అధికముగా രാത്രി അത് പ്രാപിക്കാൻ ఈ പോകുകയാണ്. రాత్రి అద్భుతముగా మీరు పొందబోతున్నారు.